আমি ফিরোবাজার এগু বাইচ্চার বাপ আমেরিকাত থাকইন। ওগে টেকা 5000 লইয়া আইছে, আনি আমার আতো দিছে, বাপ আমেরিকাত। আমি ওগুরে কুলো লইছি, মায়া করছি। ওগু ব্যাপারে একজন বালা সাইবস্তর মৌলানায় আমারে বাটপার ডাকিয়া কইতরা, আর কত কলে ঠকাইয়া মানষর গেছ থাকি পয়সা নিতে, সরাসরি আমারে কইরা। কিতা লাগি পিছনে মাতো? বার বার কওয়া লাগে আপনারারে। وقال رسول الله صلى الله عليه وسلم: المرء مع من أحب. وقال عليه الصلاة والسلام: المؤمن في المسجد كالسمك في الماء، والمنافق في المسجد كالطير في القفص. وقال رسول الله صلى الله عليه وسلم: لا طاعة لمخلوق في معصية الخالق. الحديثين أو كما قال عليه الصلاة والسلام. وقال الله سبحانه وتعالى في شأن حبيبه ومحبوبه ومعشوقه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل سيدنا. ভাই, একটু জোরে সুরে মহব্বতর সাথে মদিনার দিকে দি লক্ষ্য রাখি, মহব্বতর সাথে اللهم صل। বন্ধ করো। وعلى آل سيدنا। আমি বুঝলাম না, মানষর তো এবো ফুলা রইছে না নি? আখনি তো খাইছইন না এবো। খাইলে কিবা নালসি লাগতো, অত মানুষ। আর নবীজির মহব্বতে দুরূদ শরীফ পড়িয়া আর মদিনাত পাঠাইয়ার আমরা হাদিয়া করিয়া। আর আওয়াজ দিমি দিমি আওয়াজ। একটুক আল্লার দেওয়া, ইতা তো নাই, আওয়াজ, শক্তি, বডি, ইতা কার ভাই? পুরা একটু এই সমস্ত বডির যা শক্তি আছে, জওয়ানি, বুড়া, সমস্ত ইতা সারার মালিক আল্লা নায়? এখন বড় বাল্ব এগু যদি লাগাইন, বোর্ডও তো ওলা বড় লাগবো, সুইচও লাগবো। মদিনা শরীফ, দুরূদ শরীফ হাদিয়া করিয়ার এই মুহূর্তে সবুর সহ যত বেশ বড় আওয়াজে যাইবো, অত আমরার ইমানর লাইট বড় অইয়া পাওয়ার এলাইটেড অইবো। কউক্কা সুবহানাল্লাহ। কিতা অইবো? বেশি লাইটটার পাওয়ার অইবো। মুমিন অকলর টাওয়ার অইলো মদিনা। মাত বুঝাইতাম পারছি? মনে হয় বুঝাইতাম পারছি না। আরে, হর মুমিন কে লিয়ে কলমা পড়নে ওয়ালে, কলিমা যতই পড়ি লইছি, ladies and gents, পুরুষ নারী, সারার ইমানর টাওয়ার অইলো, আমরার যেলা মোবাইলর টাওয়ার থাকে না নি, এক এক মোবাইলর ইমানর টাওয়ার মদিনাত নবীজি যেন মোবাইল যেরায় ধরছো, আপনারার গেছে পয়লা আবদার রাখিয়ার কেউ মোবাইল ধরবা না, আমার যদি ওয়াজ হুনইন, মোবাইল নামাই রাখবা। কওয়ার বাদে যদি আমারে কেউ, আমি নষ্ট অই না, আমারে মানষে নষ্ট করইন। আমি এত সুন্দর নিরিবিলি ওয়াজ করি, আমি মানষরে আবদার রাখলাম, অউ যতই মোবাইল ধরছো, ইনু আপনারা ডঙ্গো আইছো, কুনু ওয়াজো আইছো না। কইবা কেনে? অউ মোবাইলো ওয়াজ রইবো, আপনে আর আপনার ব্রেনো করি কিচ্ছু নিতা পারতা নায়। আল্লার ওয়াস্তে প্রাথমিক কইয়ার মোবাইল লামাও, কেউ লাইট মারিও না এবং মোবাইল ধরিও না। সারাটা জীবন আমরার গেছে ইসলাম আইয়া পৌঁছিছে নবীর গেছ থাকি, ডাউনলোডে ডাউনলোডে ব্রেনো হামাইছে, বুকুত হামাইছে, অনুর ইমানি সিম অখানো ডাউনলোড অইছে। আপনে কিতা, আপনে ইংলিশ ভাষার মানুষ নি, কওয়ার বাদে যে মোবাইল ধরলা? আপনে বাঙালি ভাষা বুঝইন না নি? এক তো আইছো আনা তো কি এক পীরর এক অলির মাজারো, অনু আল্লার অলি ঘুমো, অলি অকলর দোয়া পাওয়া ইতা অলা সুজা নি, খালি আখনি ফুলাও খাইয়া অইযিবো নি? অলি অকলে আল্লার লগর কানেকশন আছিল। আমরা দুনিয়াত এক অফিসারর গেছে যদি যাই, তে সুন্দর অইয়া নাইয়া তেল পানি মাখিয়া যাই। আর অনু আল্লার অলি অকলর মাজারো আইতে অলা সুজা ব্যাপার নি? ইতা সারা তান রুহে এখন দেখের হুনের। যত অলি অকল যেন, শাহজালাল মজররদে এমন একটা জায়নামাজ বিছাইছইন কুশিয়ারাত, আর 350 জন মানুষ আইলা কিলা এক জায়নামাজ করি, ইটা একটু চিন্তার বিষয় নানি? আর জায়নামাজ আছিল না, তান লগে একটা জায়নামাজ আছিল। অউ কুশিয়ারা নদীত বিছাইছইন, 350 জন লইয়া আইয়া শাহজালাল মাজারর মধ্যে এখনো মওজুদ আছে। আমরা অউ শাহজালাল মজররদর সিলসিলার সারা পীর মুরিদ অকল। ভাই, বেয়াদবি করিও না, সময় নষ্ট অযথা করাইও না। মানষে বউত মেহনতর বাদে আমারে পাইছে। আমি দস্তুর মতো এক ওয়াজরে ক্যান্সেল করিয়া দেখছি, তারা পয়লা কইছইন মাগরিব বাদে, বাদে কইন এশার বাদে। আমি আমার বাইগনাইন্তর ওয়াজ, ইনু আমি আওয়া আমার বাইগনাইন। আখলাক, মিজান, তারার বাড়ি ঘর অনু শহরো থাকইন। আর তারারে জরিয়া করিয়া তারার ফ্রেন্ডরে আমি আপনারারে গুরুত্ব দিছি। আমার জীবনে আমি কুনু ওয়াজ ক্যান্সেল করতে বাধ্য অই না, আপনারার সম্মানাতে মহব্বতে। হ্যাঁ? হ্যাঁ? কিতা অইছে? আসো কেনে। আপনারা যে ইনু চ্যানেল আলাইন যেরা, আমি একটা অনুরোধ করিয়ার, আমি আইছি অনুর মানষরে ওয়াজ হুনাইতাম, আপনারারে দেওয়াত আইছি না। না, না, আমার মাতটা বুঝউক্কা, বেজার অইন না, আমি আইছি অনুর মানষরে সরাসরি ওয়াজ হুনাইতাম। আমি ইনু চ্যানেল প্যানেলর কন্ট্যাক্ট করি আইছি না তো। আপনারা দিছইন, দ্বিতীয়বার কেউ উবাইবা না। দয়া করি যতখান উঠে আল্লার হুকুমে সাড়া দিবা, এ টু জেড দিবা, দোয়া দিবা, সাড়া দিবা। আস্তা বাংলাদেশ মসজিদ সামনে লইয়া, মাজার সামনে লইয়া কিরা করইন, জিও দিমু, বাদে দেইন না। দেইন না রে বা, বাদে দেইন না। আপনে আমারে অউ যে দিতা না, এক জরা উঠতা নায় তারা। অউ সামান্য কাটছিট করি দিবা তারা। 3 বছর থাকি। আমার ভাই অকল, আপনারা মহব্বতর সাথে নবীজির অনু বড় করি বড়, যত বড় অইয়া যাইবো, যত ইমানি আওয়াজে যাইবো, অত ইমানর বাল্ব জ্বলবো, ঠিক না বেঠিক? আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই, রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই। আমিন ইয়া, আমিন ইয়া আল্লাহ তুমি আমিন। মোহাম্মদ মোস্তফা নবী জামিন, মোহাম্মদ মোস্তফা। ভাই, বেজার অইও না, আমি ওয়াজ করতাম না। আমি না। জি না। আমি যে ইনো হোটেল বাজার তো আমার জন্য, আমার জেহেন যাইবো ওইদিকে দি। হ্যাঁ। দরকার কিতা? বাদ দে, ইটা বন্ধ করি না। ইটা বন্ধ করি লও রে বা। ইটা বন্ধ করো। ইনো যদি খালি উঠা উঠি লাগে, তে আপনারা করে দিতে কো, আমার সামনে না। বিলকুল, বিলকুল বড় তো উঠিও না, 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 দিব। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জনাব সদর মুহতারাম, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, জাতির ভবিষ্যৎ, যুবক, তরুণ, নওজোয়ান ভাই অকল, মাইকর আওয়াজ যতদূর গিয়া পৌঁছের, বাড়িত মা ও বইন অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহর ফজল ও করমে এমন এক মজলিসো, এমন এক মাজারো, ইখান মসজিদ নি? ইখান মসজিদ, মাজাররে কেন্দ্র করি মসজিদ। হযরত পীর সাব আল্লাহর ওলি ওখানো ঘুমনো। তারার রুহ জিন্দা, আমরাও মরার বাদে আমরার রুহটা জিন্দা থাকবো, কিয়ামত পর্যন্ত অন থাকি আবার মানুষ বানানি অইবো। সুতরাং সারা ওলি অকলর রুহে আমরারে দেখে, আমরা যদিও দেখি না, আমরার একিন আছে না নি? যদি রুহ জিন্দা অইতো না, তে মানষে পড়াশুনা করি ইসালে সওয়াব দিলো না ওরে। কিয়ামত পর্যন্ত রুহ মানষর জিন্দা থাকে, রুহে সয়র করে। আমি আপনারা মনো কষ্ট নিবা না, এই যুগো কেউ মাতিবা না, আল্লার রসুল নাই, সাহাবায়ে কেরাম অকল নাই, অলি অকল আছইন, বুজুর্গ অকল আছইন, আর এক গুরু গেছইন গি, একে বাদিকর আনা জানা সব যাওয়া লাগবো। নবীজির হাদিস আর কোরআনরে মানষর ভিতরে জাগা দেওয়া তেমন সহজ নায়, যেমন সহজ ভাবরা। নবীজিয়ে ফরমাইতরা 1500 বছর আগে যে আখেরি জমানাত আমার উম্মতর ভিতরে কোরআন হাদিস যাওয়াওয়ালা অসম্ভব অইবো। কুড়াল যেলা ছুইর খানা বায় যাওয়া অসম্ভব। কুড়াল অখান ছুইর খরেদি যে সুতা বরি, কুড়াল ইখান যাইবো নি? যাইতো নায়। নবীজিয়ে হাদিস পড়িয়া কইতরা, এই যুগো হ্যান্ডেল ব্যান্ডেল, মোবাইল, প্রেস ট্রেস, জেরক্স, মিডিয়া সেডিয়া ইতায় দেখবায় উপস্থিত বালা দেখার, ইতার বাতিলে আড়ালে, ইতার মধ্যে ওলা ওয়াসওয়াস আছে, অউ মোবাইলও রইবো, আর বেশৃঙ্খলা থাকবো। তুমাতুনর ব্রেন যেগু, আল্লার দেওয়া যেগু মোবাইল, আল্লার দেওয়া যেগু কম্পিউটার, আল্লার দেওয়া যে সিম, এই সিমো গিয়া জমা অইতো নায়। মাতখান বুঝবা সারায়। আল্লার রসুলর গেছে আইয়া জিব্রাইলে কুনু ডাউনলোড, কুনু যন্ত্র, কুনু মিডিয়ার, কুনু সেডিয়া, কুনু মেশিন আর কুনু কম্পিউটার নায়। জিব্রাইলে আইয়া কইছইন, "ইয়া রাসূলুল্লাহ, সালাম করিয়া, আমি আসমান থাকি আইছি, আপনে পড়ো।" কিতা কইছইন? পড়ো। আর অউ আমরারউ আইজকাইল উন্নতর যুগ, এর বাদেও মসজিদ, মাদ্রাসা, মকাতিব উঠি গেছে নি? বাড়িত হুজুরেও যুদি পড়াইন, কইন না নি পড়ো, পড়ো কইন না নি? আরে অনলাইনেও যুদি পড়াইন, তে কইন না নি পড়ো, না কইন হুনো? পড়া, পড়া, পড়ি, পড়া, পড়ি। আমি অনুরোধ করিয়ার, আল্লার দেওয়া কম্পিউটার, মানুষ থাকি বাড়িয়া বিমান, কম্পিউটার তো এই যুগো তো স্বীকৃতি পাইছে সব থাকি উন্নত ধরনর মেশিন। কিন্তু কম্পিউটার বানাইছে কে? বানাইছে কে? মানষে। মানুষরে আল্লাহ তাআলায় এত সম্মান দিয়া কইতরা, তুমাতানরে আমি এত ব্রেন দিছি, এত ব্রেন দিছি। গরু এগু যুদি কুনুখানো আপনে ছাড়িয়া দেইন, ইগে হবাড়িরও ধান খাইবো, হবাড়িরও ধান খাইবো, অউ গাউর খাইবো, হউ গাউর খাইবো। ইগে বুঝতো নায়, তার মাঝে ই বিবেক নাই যে হমুকর ধান কুনখান, অন্যান্য কুনখান, ইতা বুঝবো নি? আমরারে আল্লাহ তাআলায় গরু থাকি সম্মানী দিছইন, আরে সারা থাকি সম্মানী, ঠিক না বেঠিক? আমরারে কিন্তু গরু অগুরে যুদি আপনে দড়ি দিলাইন, দড়ি একছা দেইন, হে দড়ির রেখার ভিতরে খাইবো আর বাইরে যাইতো পারতো নায়, ঠিক না বেঠিক? আমরা তো গরু নায়, আমরা মানুষ। আর মানুষ মান আর হুশ, মান আর হুশ তারে কয় মানুষ। মুসলমান আল্লাহ তাআলার হর বাতরে মান। মাত খিয়াল করছইন নি? ইন গফ করবা না। খরে আইবা যাইবা না মাতি, কুনু গফ করবা না, প্লিজ। আমি আপনারার অনো ওয়াজ করতাম করি কোরআন হাদিস চাইয়া আইছি, চাওয়া লাগে, দেখা লাগে, আর নায় হকল জাগাত তো এক জাত ওয়াজ অইযিবো। বড় কষ্ট, এক রাইত ঘুমাইয়ার না, 1 মাস 17 দিন অইগেছে আবার, এক রাইত ঘুমাই না, বিছনা দেখি না, রাইত রাস্তাত অই যায় তিনটা চাইরটা ওয়াজ করি দূরে দূরে থাকি আইতে আইতে। ইতা খেলির কথা নি, সুজা ব্যাপার নি। মাত্র 2 দিন উজাগরি করিয়া দেখউক্কা, দেখবায় মাথায় বাল্লা। আমার ভাই অকল, আমরা গরু নায়, গরুরে রশির ভিতরে দিলে তার অউ সীমারেখার ভিতরে খায়, ঠিক না বেঠিক? আমরারে আল্লায় আশরাফুল মখলুক বানাইয়া অদৃশ্য এক রশি দিয়া বান্ধিলাইছইন। এই অদৃশ্য আনা দেখিয়া অদৃশ্য রশির নাম অইলো গি লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমরারে এক অদৃশ্য রশি দিয়া বাতিনে গোবিন্দা লুকাইল যে রশি দেখা যায় না, অউ রশি দি বান্ধিয়া কইতরা, লা ইলাহা ইল্লাল্লাহর রশির ভিতরে যুদি থাকো, এই রশিয়ে নিয়া আল্লাহ পর্যন্ত দিবো। ফাজিল কুনু খেতর কুনু মালিকর ঘাস ধান কুনু ক্ষতি করতে দিতো নায়। যেলা আপনার গরু ইগুরে রশি দিলে ইগিয়ে আর অইন্যর ক্ষতি করতো নায়, অন্যর নুকসান করতো নায়। আপনে আমি তো গরু নায়, আরে কত বাড়িয়া, কত বড় ইনসান জাত। আল্লায় কইতরা, তুমারে আমি এমনে ছাড়িয়া দিছি না। আমি লা ইলাহা ইল্লাল্লাহর এক বাউন্ডারি দিয়া, ওয়াল দিয়া, এক রশি দি, এই রশির গুড়ি তালা কে লাড়েরে চাবিয়ে মাটাইন, এই রশির গুড়ির মুন্ডিটা আমার আতো রাখছি। মাত বুঝছইন নি? অউ এর লাগি অত সতর্কতা, কোরআন হাদিস অত সহজে ঢুকবে না। আর যার ঢুকি গেছে, হে ছাড়বে না। আর যায় কোরআন আর হাদিসরে ধরি লইবো, কোরআন হাদিসে ওয়াদা করছে, আমিও তুমারে ছাড়মু না। মাত বুঝাইতাম পারছি নি? কোরআনে কর, কোরআন নবীর হাদিসে, "ভাই, তুমি আমারে ধরছো আঁকড়াইয়া, মহব্বত করছো, আমি কোরআনে তুমারে ইহকাল পরকাল জীবনে মরণে কবরে হাশরে আমি ছাড়মু না। জমিনো দুনিয়াত তো থাকমু, কবরো যাইবায় আমারে পাইবায়, হাশরো আমারে পাইবায়, ফুলসিরাতো আমারে পাইবায়, মিজানো আমারে পাইবায়, জিকাইবায় আপনে কে? বুলে, আমি তুয়াল কোরআন, আমি যে কোরআনরে তুমি প্রাধান্য দিছলায়, তুমি সম্মান দিছলায়, তুমি ইজ্জত করছলায়, তুমি মহব্বত করছলায়, কুরআনর মাহফিলো গিয়া নিরিবিলি আল্লারে পাওয়ার উদ্দেশ্য বইছলায়, আদব বজায় রাখিয়া, মাঝে মাঝে দুরুদ পড়িছো, ইল্লাল্লাহ পড়িছো, সুবহানাল্লাহ কইছো, অউ অতার সারার নতিজা আইজ আমি তুমার কুরআন। বুলে, "আপনে শেষ নি?" বুলে, "না, এখানে দুনিয়া থাকি লাগাইয়া আল্লাহ পর্যন্ত গিয়া।" বুলে, "হিনু গিয়া শেষ নি?" বুলে, "না, আল্লার গেছে মুলাকাত করাইয়াও শেষ নায়, সারা জীবন তুমার লগে থাকমু।" কও সুবহানাল্লাহ। ये है कुरान, ये है कलामुल्लाह, ये है अल्लाह अल्लाह, अल्लाह अल्लाह, अल्लाह अल्लाह, क्या मज़ेदार नाम है, अल्लाह अल्लाह, आशिकों का काम है। গরুয়ে চেষ্টা করবো, রশির ভিতরেও লালচ তো, টান দি যাইতো, হউ খেত খাইতো, অগুত খাইতো, হনু খাইতো, কিন্তু পারতো নায়, রশি না খাদিয়া লাগাই নায় নি। আল্লাজিয়ে ফরমাইতরা, "তুমিতাইন সিধা সাবুত অইয়া চলো, আছে আমার গেছে, কিন্তু আমি ঢিলা দিমু, আমি পরীক্ষা করমু, যেহেতু জমিন দুনিয়াটা দিছি আমি খেতর জাগা, আখেরাতর খেত করিয়া পুঞ্জি লইয়া আইতায়।" ও মন বেপারী, জাগিলে না হবে ঘর চুরি, তুমি জাগিলে না হবে ঘর চুরি, ও মন বেপারী। আমরারে বেপারর লাগিয়া দুনিয়াত, আখেরাতর পেমেন্ট করবার লাগি, দুনিয়াত অ্যাকাউন্টরে ফুল করবার লাগি, নেকি দিয়া, সওয়াব দিয়া, গুনা দি নায়। মাত বুঝাইতাম পারছি নি? ডাইন কান্দর ফিরিস্তায় নেকি করলে, ইটা নেকি, শিন্নি নেকি, ইসালে সওয়াব নেকি, মাজার জিয়ারত করা নেকি, পীররে ইয়াদ করা নেকি, ইনু ফুলতলি আর দেওবন্দি আর কওমি আর জমাতি, ইটা মাত নায়। কিয়ামতর দিন আল্লাহ তাআলা কইবা, "আও ঈমান লইয়া আও, ঈমান লইয়া আও, তাকওয়া লইয়া আও, আতকাকুম, ওয়া জাআলনা শুউবান ওয়া কাবাইলা লিতাআরাফু ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম।" আল্লায় কইতরা, তুমিতাইন চৌধুরী গোষ্ঠীর, ফুলশানর, জাঙ্গালহাটার, গোলাপগঞ্জর, ঢাকার, চট্টগ্রামর, ইন্ডিয়ার, ভারতী হুজুর, ইটা আমি কইতাম নায়। আমি কইমু আতকাকুম, আও তাকওয়া লইয়া। যেহেতুকে পৃথিবীর যে কুনু প্রান্তত যাও, ভারতর পাহাড়ো যাও, আর শ্রীলঙ্কার জঙ্গলো যাও, যেনু যাইবায়, মুসলমান অকলর একউ আওয়াজ, এক অ্যাকাউন্ট, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। যেনু যাইবায় এক আজান, যেনু যাইবায় এক কলমা, যেনু যাইবায় কুলহু আল্লাহ এক। ইলা তো নায় বুলে সাহেব কিবলা ফুলতলির কুলহু আল্লাহ অগু মনো কয় থুড়া ডিফারেন্স, ইলা আছে নি? আলহামদু থুড়া বেলেগ আছে নি? আরে ভাই, যেনু যাইবায়, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়। আমি নাও দিলাম, বৈঠারে দিলাম, আরো দিলাম মস্তুল, ফাল টাঙ্গাইবার রশি দিলাম, আল্লাহ ফাল টাঙ্গাইবার রশি দিলাম, মোহাম্মদ রসুল মন। এক নবী, এক মিজান, এক কোরআন, এক নাও, এক বৈঠা, মোহাম্মদী তরজ তরিকা মিনহাজে নবী ভাই। সুতরাং মদিনা শরীফ যাও, মক্কাত যাও, আর পৃথিবীর যে কুনু প্রান্ত, যে কুনু কসবা, করিয়া, গলি, বস্তি যাও, যেনু যাইবায় হুনবায়, হউ এক আজান, এক কলমা, এক কোরআন। সমস্যা কুন জাগায়? বুলে, সমস্যা অইলো আমার লাখান না বুঝিয়া তিন টেকি মোল্লা, তিন টেকি মোল্লা। আগাগুড়ি কুন্তা বুঝছে না, আমি দেওয়ানা, আমি মাথাত কাফন বান্ধি লইছি। তুমি কিওর দেওয়ানা? তুমার নমাজ নাই, জুম্মা নাই, কিচ্ছু নাই। তুমি আইয়া খালি মজলিসো বইয়া কইলে, আমি এসকে দুরুলা কুন্তা মানি না, আমি জনুন পাগল অইগেছি। যে কুনু মসলকর যদি নমাজ পড়ো না, তে তুমি কিওর দেওয়ানা? আমি নবীর দেওয়ানা, আমি নবীর দেওয়ানা। রাস্তা বায় আটিয়া যাইতে মুতিয়া পানি লই না, আমি কিসের দেওয়ানা? এ? বাটপারির জাগা হারায় না। আর খালি হুনবায়, কোরআনের আলো ঘরে ঘরে জ্বালো, বাতিলরা হুঁশিয়ার। তুমি সবচেয়ে বড় বাতিল। তুমি নবীজির কলিমা পড়িয়া ইমান আনিয়া তুমি পেশাব করিয়া পানি লও না কেনে? কিছু লও না কেনে? ওই যে ঝাড়া মারলে, ঝাড়া মারি কাপড় পরাইয়া গিয়া আরকজনর বিছনা পরাই দেয়। না, না, আমি অবাস্তব মাতিয়ার নি? সুন্দর অইয়া শার্ট প্যান্ট পিন্দিয়া গেলায়, হাজিয়া বাড়িয়া ফটো ধরছে পেশাবে, সবতা জাঙ্গি উঙ্গি পরাইয়া গিয়া সুন্দর সোফা গদ্দি তুমি বইয়া কইরে, "ভাত আনি নাও, দামান যাইছইন দুলাভাই।" দুলাভাইর তল শেষ বরবাদ। মরতে দম তক হামেশা, হামেশা পাক পবিত্র রওয়া ইসলামর পরিচয়। তুমি যে হুজুর লইয়া, যে পীর সাব লইয়া দেওয়ানা অইছো, তুমি জানো হুজুরে আল্লারে ডরাইয়া কিলা পাক পবিত্র সব সময় আমলো রইতা, সব সময় আল্লাহ আল্লাহ করতা, এরলাগি তো মরার বাদেও নাম রইছে, রইবো, কিয়ামত পর্যন্ত রইবো। আপনার আমার লাখান নায়। ও আইজও অনেক আছইন হজরর নমাজ পড়তা নায়। আইজ মাগরিবর নমাজ ইনো বউত আছইন পড়ছইন না। আর আপনে নমাজ না পড়ায় কিতা অইছইন আমি আর কইয়ার না। আপনে আলিম উলামারে জিকাউক্কা, হাদিসর কিতাব উঠাউক্কা, তফসিরর কিতাব উঠাউক্কা, যে নমাজ এক ওয়াক্তর ইচ্ছা করি ছাড়লে আপনে কুন দরজাত গেছইন আমি আর কইয়ার না। আমার শরম লাগে, আপনারা বেজান হুনরা। যে ভাইয়ে উবাইয়া লাইট মারছইন, মারিও না, নু বই যাও। ভাই, আপনারা সারায় জানইন, আমি আর কইয়ার না। নমাজ ইচ্ছা করি ছাড়লে কত বড় গুনা অয় আপনারা জানইন না নি? জানইন, আমি আর কইয়া হেরান অইবার কাম নাই। তা অইলে মহব্বতর সাথে জিকির করো, লা ইলাহা। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই, রোজ হাশরে নবী বিনে উপায় নাই। আমরা সারায় হুরুবেলা পড়ছি আহকাম আরকান, মাতো আহকাম আরকান 13 ফরজ। অউ অগুনতার ভিতরে দেখো আপনার কাপড় কতখান পাক আছে, কাপড়া পাক, আন্দরে ছয় ফরজ, বাইরে সাত ফরজ, জাগা পাক, নমাজ পাক, সইজদা পাক। আপনে যুদি পাক পবিত্র থাকতে পারইন না, হ্যাঁ, সিচুয়েশনে হালাতে খারাপ করিলে কুনু বেজাগা ইলা বেলেগ কথা। বাড়ি ঘরে থাকিয়ারে নবীজির উম্মত তুমি পেশাব করি পানি লও না, তুমি তো অনো আপনার জুটা অইগেলায়। তুমি মুখদি কাপড় জুটা লইয়া মুখদি কিতা লাগি তুমি আল্লাহ আল্লাহ করতায় না? মোহাম্মদী ময়না, নবীজির উম্মত, আল্লাহর পিয়ারা বন্দা জুটা থাকতো পারে না। হে ইস্তিঞ্জা করি পানি লইতো। নবীজিয়ে ফরমাইতরা, নবীজির তরিকায় যুদি কুনু মানষে পেশাব করে, তা অইলে তার ইটা পেশাব না লেখিয়া হে সহি আমল করলো বলিয়া অ্যাকাউন্টো জমা অইবো। কউক্কা সুবহানাল্লাহ। অনো মাত এখান মাতি আধা মিনিটে। আমার ভাই অকল, আমার বুজুর্গ অকল, গুনা করলে বাউকান্দর ফিরিস্তায় অউ অ্যাকাউন্টো জমা করইন বাউকান্দর। আর নেকি করলে ভাই ইখান তারা প্রয়োজনে খুলন্তে খুলি দেউক্কা, আমরা শান্তি দিতা নায়, ওয়াজও করতাম পারতাম না। অউ এক সারা টানিতরা। পারিও না রে ভাই, ইতা তো বাড়া আনছইন পয়সা দি মনো কয়। জাগা নাই, মানষে টানাটানি করের। মহব্বতর সাথে লা ইলাহা, জুরে জুরে লা ইলাহা ইল্লাল্লাহ, লা। আয় আল্লাহ তাআলা, আমরারে আনা খুজায়, আনা মাঙ্গায়, আমরা খুজিয়া, ভাই মাতিও না, মাত যুদি বন্ধ করো না, আমার মাত বন্ধ অইযিবো। এই মুহূর্তে মাত যুদি আপনারা বন্ধ করইন না, আমি মাত কিন্তু বন্ধ করতে বাধ্য অইমু। আপনারা জাগা করতা বইতা, আনা মাতিতো পারবা না নি? মাতিবা না। আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে আনা খুজায়, আনা মাঙ্গায় ইমান দিছইন, ইসলাম দিছইন, অত বড় নিয়ামত আমরা খুজিয়া নায়। আল্লাহর ওয়াস্তে এই আল্লাহ তাআলায় যখন ইচ্ছা করি আমরারে ইমান ইসলাম দিছইন, অউ আল্লাহ তাআলায় আমরারে বেফেত লইতা নায়, আমরারে বেহেস্তো জাগা দিবা। আমরা দুই শর্ত মানা লাগবো। এই দুইও শর্তর দুই আয়াত আমি পড়ছি। আমরা নবীজিরেও দেখছি না, কিতা করতাম, পরিবেশ এমন হুলস্থুল পরিবেশ অইছে, জলদি জলদি বই দেখো আপনারা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, বড় সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ভাই, কুনু মানষর গেছে যুদি কেউ মাটি বন্ধক দে, মাটি বিক্রি করে, বাদে তো আর ইকটা ঘুরাইতো পারতো নায়, প্রয়োজনে বেলেগ কথা, কিন্তু যুদি কয় বেচিছি না, টেকা পয়সা লইয়া, মিথ্যা অইবো না? আমরা মুমিন অকল আল্লাহর গেছে খরিদ, বিক্রি অইগেছি। নবীর গেছে বিক্রি, নবীর উপরে ইমান আনিয়া, আল্লাহর উপরে ইমান আনিয়া, নবীর তরিকারে নাওয়ার বইটারে আমরা সমঝিয়া, এই নাওয়ার বইটা মারিয়া, নবীজি ড্রাইভার অইয়া, আমরা প্যাসেঞ্জার অইয়া, আল্লাহর গেছে নিয়া নবীজিয়ে হাজাইয়া দিবা। হাউজে কৌসরের পানি খাইতে যুদি চাও, সল্লি আলা দুরুদ পড়ি জলদি বইটা বাও, কউক্কা সুবহানাল্লাহ। এই মতো মহফিল, এই মতো অনুষ্ঠান, এই মতো শিন্নি সখাত, বন্দা যেলা অইবো তার আল্লাহ অলা অইবো। বন্দায় যেলা অইবো আল্লাহ অলা অইবো। আর কুন্তার খবর নাই। হুরুমুরু মিছাল এগু দেই, এক 10 সেকেন্ড যাইবো, দিতাম নি? খুব মায়া মা বাপর লগে বেশি নানি মানষর। বাপে কইলা, "আব্বা, আমি মুড়ি খাইতাম জানে টানের।" তুমি বাজার থাকি আপেল, আঙ্গুর সারা আনিয়া কইলায়, "আব্বা, অউ অতা আনছি।" বুলে, "রে পুত, আমি মুড়ি কইছি।" বুলে, "ইতা বাদ দেও, ইতা বেশ খানি বালা উলা নায়, কোয়ালিফাইড নায়।" বুলে, "আমার ইতা টানের না।" মাত বুঝাইতাম পারছি নি? বাদর দিন আবার কইলা, "আপনে হউ আপেল আঙ্গুর, মুড়ি আনইন না।" বাপ খুশ অইবা না বেজার অইবা? কেনে আপনে আপেল আঙ্গুর কিতা লাগি আনইন? আব্বায় কইরা মুড়ি খাইতা, আপনে আপেল আঙ্গুর আনইন, কারণটা কিতা? আল্লায় কইতরা, তুমার পাক পবিত্র অইয়া খালি নমাজ খান পড়ো, আর এক্সট্রা এসকে দুলুল্লামি দেখাইও না। আমরা নমাজ ছাড়িয়া, মাতখান বুঝছইন নি? মাজার লইয়া ব্যস্ত, মিলাদ লইয়া ব্যস্ত, কিয়াম লইয়া ব্যস্ত। ইনসাফে নিজে নিজর ফতোয়া দেও চাইন। আল্লায় কইতরা ফরজ পড়ো, বাদ বাকি হকলতা করো। অউ আমি মালিক ঠিক আছি। আব্বায় কইরা মুড়ি খাইতাম, তুমি আস্তা বাজারর কালা আঙ্গুর আনো, কাম অইবো নি? না, না, মাতো না, কাম অইবো নি? বুড়া মানুষ তান জান খানে মুড়ি টানের, জোয়ানকিত কিমান খাইছইন। তুমি আনিয়া গায়ে ডাইন বাউর মানষরে, প্রিন্সিপালরে, চেয়ারম্যানরে ধরিয়া কইতরায়, "আমার বাপরে বুঝাও, তান বুড়া কি আমলো, তান ব্রেন শক্তি গেছে গি, ইটা আমি আঙ্গুর আনছি, আঙ্গুর, কালা আঙ্গুর।" আমার ব্যাং আনছো তুমি। বাপ বুড়া বাপে কইতরা, "আমি মুড়ি খাইতাম।" কইন চাই? যেছা বেয়াক্কলেও কইবা, "এই বেটা, তোর মাথাত তুন কিতা বেরেল নি না কিতা?" বুড়া মানুষ তান মুড়ি টানের। রব্বুল আলামিনে অত বড় নিয়া ফালাইয়া, রব্বে কাবার কসম, হুনো খিয়াল করি কথাটা, আলিয়া মজা হায়াতে বাঁচিলে পাইতে পারো, নাও পাইতে পারো, জীবনর লাশ অইতো পারে। কোরআনে করিমর, "ইয়া আইয়ুহাল ইনসানু মা গাররাকা বিরাব্বিকাল কারীম, লাকাদ খালাকনাল ইনসানা ফি কাবাদ।" আয়াত পড়িয়ার। "ইন্নাল ইনসানা লিরাব্বিহি লাকানুদ।" অতা উঠাইয়া তফসির দেখো, আলিম অকলে মাতাও। আল্লায় কইতরা, "হায় রে হায়, হায় রে হায়, আমার বন্দারে কইলাম আমি, কাদ আফলাহাল মুমিনুনা আল্লাযীনা হুম ফি সালাতিহিম খাশিউন।" 18 পারা, সূরা ইব্রাহিম, আল্লাহ মিয়ায় কইতরা, "ও আমার বন্দা অকল, তুমরা খুজিয়া নায় রে, মাঙ্গিয়া নায়, আমি ইচ্ছা করি তুমরারে ইসলাম দিছি, ইমান দিছি, সবতা দিছি, ঠিক আছে। এখান কথা আমার হুনো রে বা, আমারে ডরাইয়া তুমরা নমাজ ছাড়িও না।" ও মাই, কুন্তার খবর নাই, আমি জান দিলাইমু, আমি ফুলতলি, আমি জান কুরবান করিলিমু, আমি দেওবন্দি, আমি এই করমু, তেই করমু, জিহাদল আমি যাইমু, আমি জামাতি। ঠিক আছে, তুমারে কে না করলো, তুমি ইতা সারা, তুমার যুদি নমাজ থাকে না, তুমি বাটপার, তুমি এর কাফিরে কুনু বেশ কম নায়, তুমি এর কাফিরে কুনু বেশ কম নায়, তুমি এর কুফুরে কুনু বেশ কম নায়। আমার আল্লার কথা কইলাম, "মান তারাকা সালাতান মুতাআম্মিদান ফাকাদ কাফার।" যুদি সারা আলিম অকল একমত, আমিও একমত। "মান তারাকা সালাত", যে মানষে জানি বুঝি নমাজরে ছাড়লো, "ফাকাদ কাফার", হে কুফুরি করিলিলো, হে কাফিরে আর হে বেশ কম কিচ্ছু নায়। আর যুদি নমাজর জিন্দেগি আছে, আল্লাহ মিয়ায় ফরমাইতরা 18 পারা, যুদি নমাজ আছে, তুমার জীবনে মাজার পূজা, হুজুরর, অলির, ফুলতলি, যেনেউ মানো তুমি পীর, হ্যাঁ, মুর্শিদ ছাড়া, মুর্শিদ ছাড়া কলবের তালা না যায় খুলা কলে, বিনু সিলায় খুলবো রে কয় কুন পাগলে। অবশ্যই মুর্শিদ মানা লাগবো। আউরি ভন্ড মুর্শিদ না, সহি মুর্শিদ। আল্লার অলি অনু হুতি রইছইন। আরো অলি অকল গুজরিয়া গেছইন, শাহজালাল সাব থাকি লাগাইয়া ভারত থাকি রাস্তার দুনিয়া যে অলি অকল যারা আছইন, এরার সহবত আমরার দুনিয়াত থাকতেও লাগছে, এখনো লাগবো। ইতার প্রমাণ আছে, প্রমাণ পাইয়া। অলিয়ে তো আল্লার লগে নমাজ ছাড়িয়া সম্পর্ক রাখছইন না। অলিয়ে রাইত অইলে দিন করছইন, মুসল্লাত কান্দিছইন, আল্লাহ আল্লাহ করছইন, আল্লার হুকুম আহকামরে মানছইন। আমরা হকলতা ছাড়িয়া শুক্রবারে ফারাত অগিয়ে গু গন করের, অগু লইয়া গিয়া দুই সইজ্জা মারলাম, খালি ইমাম সাবে সালাম ফিরাইলা, দোয়া করলা কিনা, আধা নজওয়ান বার অইছে। ইসলামো বেজালিলা আইছে না। দুনিয়াত মুসলমান অকলে লাছিলা খাইরা না, গার্জেন অকলর দোষ আছে, মুরব্বি অকলর দোষ আছে। সময়ে মুরব্বি অকলে কাম করতে পারইন, মুরব্বি অকলে গাঁও মিটিং ডাকো, ডাকিয়া কও আমরা কুন গুনা করছি, আমরার বাইচ্চারা, আমরার যুবকরা সালাম ফিরানির বাদে ফাল মারি, কয়েকটা যুবক, কিছু সংখ্যক যুবক ফাল মারি বার অই যাইন। উপরে উঠানো বইয়া গপ করইন। কারণটা কিতা? গার্জিয়ান অকলরে আল্লায় ছাড়িয়া দিতো নায়, ছাড়িয়া দিতো নায় যে তুমিতাইন সময়ে কাজে প্রয়োজনে বউত কিছু করতে পারো। তুমিতাইন সারায় মিলিয়া যেখান কও যুবক অকলে অখনাইন মানইন। শুক্রবারে মিয়া সাবে দোয়া করবার আগে এক গুরু যুবক অকল ফাল মারি, এক গুরুয়ে রইদ তাপাইতরা, খুতবা আরম্ভ অওয়ার বাদে আর নায়, শেষ অওয়ার বাদে আইয়া অউ দুই ঘড়িও বারই যিবো শেষ। ইটা কুন ইসলামো আছে? ইটা কি জাত তুমি সাহেব কিবলা? কি জাত তুমি কও, কি জাত জমাতি? কুনু জমাতো কুনু সাহেব কিবলার অলা ইতিহাস আছে নি যে জুম্মা পড়ি ফাল মারি বারই গেছইন? তুমি যুদি সাহেব কিবলারে মানো, তে তো তুমি আল্লারে মানছো, আলহামদুলিল্লাহ। তুমি হুজুর পীররে মানো, অনু যেন আল্লার ওলি, তে তুমি আল্লারে মানছো। কিন্তু এর ইতিহাস অলা আছে নি, তুমার লাখান জুম্মা পড়ি ফাল মারি বারই গেছইন নি আনা দোয়া করি? তে তুমি ইতা করো কেনে? তুমি মিথ্যাবাদ, তুমি ডাউট, তুমি বাটপার। তুমি আল্লার লগে মিথ্যা মাততায় পারবায় না, যেহেতু তুমার আল্লা তুমার মালিক। তুমার হুজুর আল্লার খাঁটি বন্দা আছলা। আমার ভাই অকল, অতা নিজে নিজর লাগি জিজ্ঞাসা করো বুলে, "ওবা, তুইন যে রাইত মানব দানব সারা ঘুমানির বাদে আল্লা আইয়া আসমানো ডাকইন, অউ সময় আল্লার অলি অকলে কান্দিতা আল্লার গেছে, সকল মানষে বড়ি বাইন, খালে আরো বিলে, আল্লার আশিক অকলে বড়ি বাইন।" আমার ভাই লক্ষ্য আছে নি? না বেজার অইরায়? ইতা মাতে কাম আইবো ভাই। সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লার আশিক অকলে বড়ি বাইন রাত্র নিশা কালে। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লার আশিক অকলে বড়ি বাইন কলবের জিকির দিয়া। যতক্ষণ পর্যন্ত অখানে আর অখানে মিল অইছে না, অখানে আর অখানে, আমার ভাই চাও, অউ দেখো নবীজিয়ে, আল্লার রসুলে কইতরা, অউ দেখো। সাহাবায়ে কেরাম অকলরে প্রশিক্ষণ দিছইন, ট্রেনিং দিছইন, অউ দেখো। অউ মুখ থাকি অউ বুক পর্যন্ত আধা আত জাগা। সাহাবায়ে কেরাম অকলর অউ বুকে আর মুখে মিল আছিল, এরলাগি তারা সাহাবা অইয়া আল্লার গেছ থাকি সার্টিফিকেট পাইছইন। আর আমরার মুখো আর এখান, বুকুত আর এখান, মুখো এখান, বুকুত এখান, মুখো এখান, বুকো অউ, এরলাগি কুনু কাম আর না। আমার নওজোয়ান অকলরে কইয়ার ভাইয়াইন, জুম্মাত আইয়া আগে হামাইও, বারে অপেক্ষা করিও না বুলে জুম্মার আজান অউক, জুম্মার খুতবা শেষ অউক, আর নমাজ পড়িয়া ফাল মারি বারইও না, ইনু বাঘে ধরিলাইছে নি, ফাল মারি বারো কেনে? দোয়া উয়া খানাইন করিয়া 5-10 মিনিট যাইবো, কিয়ামতর দিন ইতার জাজা পাইবায়। আর অউ অলিয়েও কইবা, আমারে ইতায় তারার মসজিদো জিয়ারত করতা, বছরো শিন্নি করতা, আমি যে লাইনো আল্লার হুকুমো আছলাম, আমার আগুনতা আছলা। আর নায় ফিরিস্তা অকলে কইবা, "ও পীর সাব, ও হুজুর আল্লার অলি, তারাও খালি শিন্নি উন্নি ফুলা উলা লইয়া ব্যস্ত, আর বছরো একদিন, বাদর দিন থাকি কিওর নমাজ, কিওর কিতা, অউ দিন আইজ ফজর অক্ত অনেকর নমাজ যাইবো গিয়া।" ও আপনে আল্লার আশিক কিলা অইলা? আপনে আল্লারে কিলা মানলা? কেনে আপনার ফজর যাইতো কেনে? আপনে মালিকর খাইতরা, আর কাম করতা নি আর এখানো? অউ চাচাজি, অউ মুরব্বি সাব, তান বাড়িত তাইন রাখলা আপনারে 4000 টেকা দি, আর নায় 5000 দি। আপনে তান খাইয়া আরক বাড়িত কাম করতা নি? ইখান তো বড় বুঝো। সারা বুঝো, কইবা হুজুর ইতা বুঝছে না। বুঝছে না তে ফাঙ্কাশরে তেলাপিয়া কইবো নি? না, না, বুঝছে না যে ইগু তো ফাঙ্কাশ নিয়া দিলে কই ইগু কিতা? তে তো কইতো তেলাপিয়া। হে? ফাঙ্কাশও কইবো। অউ ই ক্ষেত্রে আউয়া অই যায়, কয় বুঝছে না। ইতা করিও না ভাই। আইছো ভবে যাইতে অইবো একদিন। মালিকর গেছে জবাব, ই তো না, ই বডি, ই শক্তি সারা আল্লার। ইটা কার? আল্লার। ই আল্লার কথা ছাড়তা পারতা নায়। হ্যাঁ, নমাজর জিন্দেগি আছে না নি? আলহামদুলিল্লাহ। আপনে অউ লাঠি অগু ধরউক্কা, বিসমিল্লাহ কইয়া অউ ধরাও এবাদত, চা খাউক্কা এবাদত, পানি খাউক্কা এবাদত, ঘুমাউক্কা এবাদত, কাপড় পিন্দউক্কা এবাদত, জীবনর যা কিছু উঠা বসা পিন্দা উড়া, নবীওয়ালা চলা, আল্লাহওয়ালা চলা, নবীওয়ালা মাত, আল্লাহওয়ালা মাত, নবীওয়ালা হুতা, আল্লাহওয়ালা হুতা, নবীওয়ালা বওয়া, আল্লাহওয়ালা বওয়া। ভাই, যদি নমাজর বারবার মাতিয়ার, পৃথিবীর এমন কুনু জাগা নাই রে ভাই, এমন কুনু ঠাঁই নাই যে যাইবা নতুন কুন্তা হদিস কুরআন পাইবা, জি না। 1500 বছর আগর হউ কুরআন, হউ হদিস, হউ বয়ান, হউ নমাজ। ইলা কুনু জাগা আছে নি, কুনু কিতাব আছে নি যে বুলে না, অউ হুজুরে কইছইন নমাজ ছাড়া বড় আরো এবাদত আছে, ইলা কেউ কইছইন? থুড়া মাতউক্কা। নমাজ ছাড়িয়া বড় কুনু এবাদত আছে নি? নমাজ ছাড়িয়া বাকি এবাদতে কাম দিবো নি? দিবো, কিন্তু নমাজ যদি অয় না, আর হেন্ডে বেরেশ। হুরুমুরু কইলাই আমি, হুরুমুরু কই। বাফে কইতরা মুড়ি খাইতা, আল্লায় কইতরা, আমি আয়াত আনিয়া কইছি নমাজ। তুমি যদি কও আমার বাফরে বুঝাও রে বা, তান ব্রেনো ধরি লইছে, বেরেল পড়ি গেছে। আমি আঙ্গুর আনছি, প্রয়োজনে কেক আনমু, মিষ্টি আনমু। ফুলগলি থাকি, তানে কইতা খাইতা না, বাফ খুশ অইবা নি? মাতো না। রব্বে কাবার কসম, আল্লায় কইতরা, তুমি আমারে লিল্লাহ কইরা সদকাত, ইতা দেখাইয়া লাভ নাই। ইতা কামো অউ সময় লাগবো। তুমি মুড়ি, আমার ভাই অকল, তুমি যদি মুড়িও আনো, আঙ্গুরও আনো, তে সারায় কইবা, বাবায়ও কইবা, "আচ্ছা বাবা, আমার মেইন পুঞ্জি।" বুলে, "জি আব্বা, অউ দেখো মুড়ি আনছি, মাশাআল্লাহ, আঙ্গুর তো খাইমু।" আর ইখান আনো না, বাজানোর আসল টানার জিনিস, মুড়ি কইলাম আর কি। আর কও, সারা বাজার আনি দিছি, বাজান খুশ অইবা? আপনারা হতুয়া দেখো, বাজান খুশ অইবা? আপনার আল্লায় কইতরা, "قد أفلح المؤمنون الذين هم في صلاتهم خاشعون." ও আমার পিয়ারা বান্দা, ও আমার নবীর উম্মত, আমার ফুলতলিরে বালা পানেওয়ালা, আমার অলি আল্লাহ অকলরে বালা পানেওয়ালা, আমার বুজুর্গ অকলরে বালা পানেওয়ালা, অবশ্যই তুন সহি হক্কানি যারা আল্লার অলি অকল গুজরিয়া গেছইন, এই আল্লার অলি যেন গুমো, তুন যে বালা পাস, আমিও তোরে বালা পাই, আমার অলি অকলরে তুন বালা পাস, আমি আল্লায় তোরে বালা পাই। আমরার নবী নাই, আমরার সাহাবী নাই, আমরার কেউ নাই, আমরা তো এরারে বালা পাওয়াও লাগবো। কিন্তু এই তকবীর যেইন দিরায়, তকবীর যেইন দিরায়, তুমি হুদ্দা। তুমি যে দিরায়, থাকি উঠিয়া কও, তুমি পাঁচ ওয়াক্ত, আইজ মাগরিবর নামাজ পড়ছো নি? উঠিয়া কও। মাশাআল্লাহ। মাশাআল্লাহ। নারে তকবীর আল্লাহ। ফজরর নামাজ পড়িও। আমার নওজোয়ান যেরায় নমাজ পড়ো না, আইজ থাকি নমাজ পড়িবায়, কও আত উঠাইয়া। নারে তকবীর, নারে তকবীর। ইয়া রাসূলুল্লাহ। আমার ভাই অকল, বুজুর্গ অকল, আল্লাহ, আপনার মহব্বতে, আপনার মায়ায় আমার নওজোয়ানগুনতরে নমাজি বানাই দেও, কও আমিন। বউক্কা, সারা বউক্কা। আর নমাজ পড়ো না, আল্লাহ তাআলায় কইতরা, তুমরা নমাজ পড়িবায় আমারে ডরাইয়া, আমি সব ইজি করিয়া দিলাইমু। কও সুবহানাল্লাহ। সুবহানাল্লাহ। অউ তুমরা দেখবায় রাইত উঠিয়ারলে মাত এখান নিরিবিলি হুনরানি? সারাও জরুরি মাত, ই মাতখান খেয়াল। অউ নমাজি মানষে রাইত যেমনে 12টার বাদ অইবো, হে অগু সুন্দর করি ফুছি আর অগু অফ করি দিবো, করিয়া থই দিবো, ঘুমানি লই দিবো, আর হেও আল্লার নামে ঘুমাই দিবো। হে আর নমাজি মানষে, ইগু তো জরুরি জিনিস নায়। মোবাইলটা জরুরি জিনিস নায়। জরুরত সাপেক্ষে আপনে সারা রাইতও যদি ফোন করইন, জরুরি কিছু করইন, গান বাজনা দেখইন না, আল্লাহ আল্লাহ খুশ অইবা, কইবা, "আমার বন্দা হেও ঘুমাইছা, আর গান বাজনা ইতা থই দিছে, হে নমাজি মানুষ।" মোবাইলরে কই, "ও বা, মিস্টার মোবাইল, আমি ফজরর নমাজ পড়া লাগবো। আমি জানোয়ার, গরু বসিলে এখান ঘুমাইলে অইতো নায়, যেহেতু আমি একজনর, আমার আল্লার গেছে আমি বান খাওয়াই, আমি আল্লার রিজেক রুটি খাইয়ার, তুমি ঘুমাই যাও, সকালে তুমারে নমাজ উমাজ পড়িয়া খুলমু, আর আল্লাহ জিন্দাবে হুতি রইও। সারা রাইত আপনে ঘুমাইলা, আপনার ডাইন কান্দর অ্যাকাউন্ট ফুল অই যিবো, আপনে সওয়াব কামাইছইন।" মাত বুঝাইতাম পারছি নি? আপনে আমি রাইত ঘুমাই গেলাম তো মোবাইল বন্ধ করিয়া ঘুম লইয়া ঘুমাই গেছইন, আপনে কুনু এবাদত করছইন না, সারা রাইত ঘুমাইলা, আরাম করলা। বিয়ান সকাল অইবার আগে আগে ডাইন কান্দর ফিরিস্তায় অ্যাকাউন্ট ফুল করি থইবা, আপনে সারা রাইত নবীজির তরিকায় আল্লাহ আল্লাহ করছো, হালাকে আপনে ঘুমাইলা। আর যদি অগু চালু রাখিয়া নেট ফিরি 1টার বাদে 2টা পর্যন্ত অউ যে গুনাখানা যেটা দেখরা ইটা অরিজিনাল নায়, আল্লায় নিয়া ফালাইন, আল্লায় দুঃখিত অইন। বাপ যেলা কইছলাম মুড়ি না আনলে, কইন, "হায় রে হায়, হায় রে হায় রে, আমার বন্দাগিয়ে জানে আমি তার মালিক, আমার রিজেক রুটি খার, আর খাইয়া অউ আমার এখন আমি আসমানো আইছি তারে রহমত পাঠিতাম, আমি মাফ করি দিতাম, আর হে ফিরর পাগল, ফুলতলির পাগল, অতা আবার উঠতে বইতে কয় দনুন দেওয়ানা, আর রাইত প্লাস্টিকর গুনার ছবি অতা ছাড়ে না।" আল্লাহ বেজার অইবা না খুশ অইবা? ই আল্লারে বেজার করা যাইতো নায়, কউক্কা আমিন। আল্লাহ, রাইত আমা তুমার নাম, সুবহানাল্লাহ, আলহামদুলিল্লাহ, জিকির আজকার, ইন্না আতাইনা, কুলহু আল্লাহ, আলহামদুলিল্লাহ, মা বইন অকল, ladies and gents, পুরুষ এবং নারীরে কইয়ার, জরুরতর বাহিরা আল্লাহকে ওয়াস্তে আপনারা ইটা চালাইবা না। আল্লাহ বড় বেজার অইন, আল্লাহ নারাজ অইন। আর আল্লাহ নারাজ অইয়া বেজার অইলে তো আমরার দুনিয়া ইহকাল পরকাল সারা বেকার অই যিবো না নি ভাই? আল্লাহর ওয়াস্তে বিনম্র অনুরোধ করিয়ার, মোবাইলর অন্তত রাইত 12টা বাজার বাদে জরুরি ফোন বাদে বারবার কইয়ার, জরুরি ফোন বাদে এমনে উলঙ্গর একটা গুনাগানা যেতায় অয়, ইতা দেখিয়া আল্লারে এই কথাটা কইও না, যদিও মুখে করায় না, আত দি যেরায় টিপিতরায়, আজান অওয়ার বাদে আজানর জোয়াব মুখে দেওয়া সুন্নত এবং পাওয়ে দেওয়া সুন্নত। ই মাতটান বুঝাইতাম পারমু আমি। একগুরে কইবা, "ইয়া আল্লাহ, ভারতর হুজুরর ওয়াজ সারা সুন্দর, সব বুঝছি। আজানর জবাব মুখে দেওয়া সুন্নত বুঝলাম। আল্লাহু আকবার, আল্লাহু আকবার, আজান অর, আপনেও মুখদি কইতা, সুন্নত আমরার বুঝো পড়ছে। ফাওদি কিলা জবাব দেইন?" কথাটা কিছু মানষর ব্রেনো আর যে কিছু মুখা লাখান লাগের। লাগের না নি অলা? মুখদি জবাব দিছি বালা কথা, ফাওদি কিলা জবাব? ফাওদি জবাব অইলো, মুখদি আজান অর মসজিদো যেনু আপনে আল্লাহু আকবার, আল্লাহু আকবার জবাব দিরা, ফাওদি জবাব অইলো গিয়া আপনে ফাওদি আটিয়া মসজিদো যাইতা গিয়া। মাত বুঝছইন নি? আমার ভাই অকল, অউলা, আপনে আমি যদিও মুখদি আল্লারে কইয়ার না, কিচ্ছু গাদ্দারি করিয়ার না, যেরা একটা দুইটা সময় গুনা করাত থাকো মোবাইলর জরিয়ায়, এরা অউ কথা আত দিয়া মেসেজ দিরায় যে, "আল্লাহ, আমরা তুমার লগে গাদ্দারি করিয়ার, তুমি যাওগি, আমরার রহমত লাগে না।" নিজর আইজ বাড়িত গিয়া একলা দরজা লাগাইয়া অজু করো পায় না করো, একলা জিকাইও বুলে ভারতর হুজাই হুজুরে কইলা যে রাইত যুদি গুনা করাত থাকি ইগুদি, তে আল্লারে ইনডাইরেক্টলি, যদিও মুখে কইয়ার না, ইনডাইরেক্টলি অউ কথা কইয়ার, আইজকুর বয়ান হুনার বাদে যে আল্লাহ, আমরা গুনা করতে করতে আমরার নিশা অইগেছে, আপনে আর আমরারে রহমত উপর দিও না, আপনে আপনার হনু থাকো, আমরা গুনা করতেউ লাগবো। আপনে যখন ইগু চালু রাখি দিছইন, ঠিক না বেঠিক? অমন ঘুমাইছো নি রে, তুমি অজ্ঞান হইয়া, ও তুমার মাবুদে রহমত বাটইন, আনো না মাঙ্গিয়া রে মন, ঘুমাইছো নি রে। তুমি কবরো সারা জিন্দেগি লক্ষ লক্ষ বছর ঘুমাইতে লাগবো, আল্লার গেছে যাওয়া লাগবো। তুমি সারা রাইত ঘুমাইতায় কেনে রে বো? বুলে, "আমি সারা রাইত অউ কারণে ঘুমাইতাম, আমি রাইত মোবাইল দেখতে দেখতে বিরক্তি অইয়া কিওর আল্লাহুম্মা বিসমিকা কইতাম, আর কিওর বিসমিল্লাহ কইতাম, মোবাইল এক বায় খাইত, আমি আর এক বায় খাইত। কুন্তার খবর নাই, জানোয়ারর লাখান, ডুমর লাখান উঠিলাম 9টা 10টাত, আমার ব্রাশ কলগেট কানরে, পালিশ আনরে।" ও অতানি তুমি আল্লার বন্দা, আর অতানি পীর সাবর তুমি আশিক। হ্যাঁ? তুমি পীরর কাহানি পড়ো, রাইতরে বিছনা করি লইছইন। ফুলতলিয়া খালি হু দিছইন, পানি নিয়া ফালাইছইন, 20 দিনর মরা বার অইগেছে গিয়া। চউখ মুজিলে কুন্তা কইলে কিতা লাগি, তারার সম্পর্ক আছে। ভাই, বেয়াদবি করিও না, আর আপনে কতদিন বাদে বাদে নারা কইও না। হকলতার একটা সিস্টেম আছে, হদ আছে। আমরা বুঝি না নি? আমরা কিতা বেয়াক্কল নি? আমরা বেয়াক্কল নি? ইতা করিও না, বেয়াদবি করিও না। আর অত মানষর মজলিসে বেশৃঙ্খলা করিও না। আমরা বুঝি, আমরার মাঝে আকল আছে। আনা আকল থাকা ইপার ইপারে ওয়াজ করিয়ার না। প্রয়োজন সাপেক্ষে দরকার কুনু সময় পড়লে ইটা বেলেগ কথা। খালি যে কথায় কথায় আপনে ঠিক আর বেঠিক কইয়া তকবির দিতরা, আপনে তো ওভার কররা, আপনে তো নিয়ম থাকি তাজাউজ কররা। জিকির করো, লা ইলাহা যতটা মাত মাতিলাম, আইজ বাড়িত গিয়া, আইজ বাড়িত গিয়া এখান কথা সমঝিয়া নেও, ভারত থাকি লইয়া আইছি, দিতাম মাগনা, পয়সা লাগতো নায়। আমার ভাই অকল, বাড়িত গিয়া বইয়া অজু করিয়া, আর একবার তা আমরার ভাষায় কইও, "আল্লাহ, আপনে অত মায়ার আল্লাহ বা, আমরারে আনা ইচ্ছায় আনা মাঙ্গায় ইমান ইসলাম দিছো, কিতা করতাম আল্লাহ, বরবাদ অইগেছি," কইয়া বেশ নায় বা। সুবহানাল্লাহ, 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 আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, অর্থাৎ 33 বার, আল্লাহু আকবার 33 বার, লা ইলাহা ইল্লাল্লাহ 33 বার। আর এর বাদে বেশ না, বেশ না, আপনে লা ইলাহা ইল্লাল্লাহর জিকির কত বিদ্যা পড়িয়া এক দোয়া করিয়া, আপনে 5 মিনিট অলা বুকেদি চাইয়া, আর কোরআন শরীফ যেরায় পড়া জানো এরায় অজু করিয়া, কোরআন অখান আনিয়া দুই চাইর আয়াত, এক দুই লাইন পড়িয়া, আর বুকুর লগে অলা লাগাইও রাইত গিয়া। যেরায় পড়া জানো, আর যেরায় জানো না, এরায় মুখস্থ কুল হু আল্লাহ, ইন্না আতাইনা, সুবহানাল্লাহ, আলহামদুলিল্লাহ। যেহেতু শবে বরাত কাইল দিন মারি, কাইল দিন মারি, আরে ভাই, কইয়ার মাথা 5 মিনিটে মাতিলি শরীফ। ও আপনে আইজ রাইত অলা আপনে বইয়া থুড়া পড়াশুনা করিয়ার, অলা উপরেদি একবার আর কল্লা তুলিয়া কইও, "আল্লাহ, আমরা আসলেউ নিমক হারাম। আল্লাহ, আমরা করতাম আছিল কিতা, আর তুমি করছো কিতা, তুমার গেছে তো যাওয়া লাগবো।" থুড়া পড়াশুনা করি, জিকির করি আপনে অলা একবার তা বুকেদি চাইয়া, ধিয়ান ধরিয়ার বাদে হুতি রইও। ইনশাআল্লাহুর রহমান, আল্লায় আপনার ভিতরে একটা অ্যান্টিবায়োটিক, ইমানর একটা উজালা, একটা নূর দিবা, আর অউ নূরর দ্বারা আপনে ই সময় আওয়ার বাদে রাইত কলে কলে উঠিয়া কেউ বুঝবাইতো নায়, অজু করিয়াউ আপনে আল্লার এশকে যেলা অলি অকল। অলি তো কুনুদিন রাইত ছাড়া, সকল মানষে বড় যত অলি, যে বিভাগর, যে সংগঠনর, যে আমার ভাই অকল, আমি ইখান বুঝি না। আমি অখান জানি, মক্কা শরীফ আল্লায় আমারে নেইন না নি, মদিনাত যাই না নি। আমি পৃথিবীর বিভিন্ন দেশো দেখেছি, যেনু গেছি, এক ভাষায়, বিভিন্ন ভাষাভাষীর মানুষ, আজান এক, নমাজ এক, তিলাওয়াত এক, কোরআন এক, নবী এক, হাদিস এক, এক সুরে সারা পৃথিবীত আওয়াজ অয়, আল্লাহু আকবার। তে দ্বন্দ্ব কানো, সমস্যা কানো? বুলে, সমস্যা আমার গেছে। বুলে, কিতা? বুলে, আমি জুম্মার নমাজ পড়িয়া নমাজ পড়ি না, পাল মারি বারই যাই। আমি ফজরর নমাজ পড়ি না, আমি আবার জমাত করি, পার্টি করি, আমরার সংগঠন আছে। বাপ রে, ইমানওয়ালা সংগঠন করিয়া গেছইন। শেখে বায়ুমপুরি, শেখে মুশাহিদ, শেখে ফুলতলি, শেখে শাহজালাল মুজাররদে মনি, শেখে বরুণা, যত বড় বুজুর্গ অকল আছলা, তারা রাইতকুর আল্লার আশিক অকল আইয়া আল্লাওয়ালা বড়ি বাইছইন। আর রাইত আমরা চুরো লাখান গুনার ছবি মোবাইলো কেল্লের বেল্লের করিয়া ঘুমাইয়া দিনর 10টার বেলায় উঠিয়া ব্রাশ আর পালিশ করিয়ার, অউ সারা বেজালর গুলিও। এতে কেউ বেজারও, কেউ খুশও। মুরব্বি সাবে গিয়া মসজিদো আজান দিরা, আল্লাহু আকবার, আল্লাহু আকবার। সারা গাঁওর মানুষ অউ তানেদি দেখাইয়ার, তানেদি দেখাইয়ার, তান বাড়িত চাইর নজওয়ান ফুড়ি মেয়ে আর তিনগু ছেলে খড়খড়াইয়া ঘুমাইরা, তাইন মসজিদো আল্লাহু আকবার। একটা কথা কইলাম, সারা মুরব্বি অকল হুঁশিয়ার, সাবধান। কিয়ামতর দিন আল্লার কুরআনর আয়াত আছে, আল্লায় অতা বাইচ্চাইন্তে কইবা, "আল্লাহ, আমরারে দুজখো দিলায় কেনে?" মাত খিয়াল করছো নি? আল্লায় কইবা, "নমাজ পড়ছো না, গুনাগার অকল, জুম্মার নমাজো গিয়া সুন্নত পড়ছো না, বারই গেছো, বাটপারি করছো, মাঝে মাঝে নমাজ পড়িতায়, কুন্তার খবর নাই, তুমরা দুজখো।" বুলে, "আমরার মা বাপ কানো?" বুলে, "কিতা করতায়?" বুলে, "বাজানে মসজিদো গিয়া আল্লাহু আকবার, আল্লাহু আকবার, আর আমরা হনু ঘুমাইছি, চিত অইয়া বাজানে কুনু রক্ষণাবেক্ষণা দিছইন না।" বাজানর নমাজ তো কামো লাগবো, জমা থাকবো অ্যাকাউন্টো। জিজ্ঞাসা করা অইবো, তুমার ফুয়ায় আর মেয়ে লন্ডনি যেতা, আর barrister BA pass করছইন, ইতায় কিতা মামলা দিতরা, কোরআনর আয়াত পড়িবা, আল্লার হনু মামলা দিবা তারা, বিচার দিবা, কইবা, "রব্বানা আরিনাল্লাযাইনি আযাল্লানা সাদাতানা ওয়া কুবারানা ফাআযাল্লুনাস সাবিলা।" আল্লাহ আনো, কোরআনো আছে, বুড়া আর বুড়ি অগুন্তরে ফাওদি খসলাইতাম তারা কইবা। নাউজুবিল্লাহ কও। অত সব আলিম অকলরে মাতাইও, কইবা, "তাহতা আকদামিনা।" আনো বুড়া বুড়ি যেগুন্তে আমরারে ফেংটা করিয়া খালি পড়াইছইন, খালি পড়াইছইন, কোয়ালিফাইড। যদি হুরুবালা যে কুনু জিনিস কাঁচা থাকতে আপনে পালিশ সিধা করতা চাইন, সিধা অইবো না? সিধা অইবো না? ওয়াল কাঁচা থাকতে যেবায় মনে কয় ওবায় নিলে ওয়াল অইবো না? আপনে পাক্কা শক্ত সিমেন্ট লইয়া আনলে আর আপনে বাইড়াইলেও তো ভাঙতো নায়। আপনারা বুঝরা সময় কম, কিছু সারা নাই। আর যেরা সহি আছইন, আওলাদরে রক্ষণাবেক্ষণা দিছইন, আলহামদুলিল্লাহ। আর যেরায় পেংটা করিয়া গপ দিবা, দোয়া করবা, তিন পুয়া ফ্রান্স, দুই পুয়া লন্ডন, তিন পুড়ি ঢাকাত, ছয় বাড়ি ঢাকাত, প্রবাসে বাড়িয়ে ঘরে টেকায় পয়সায় কুন্তার অভাব নাই, মগর আল্লাহ নাই, নমাজ নাই। মগর আল্লাহ নাই, নমাজ নাই। আপনে ইতাদি কিতা করতা? হে, কিছুদিন আগে, 30-40 বছর আগে, ফুলকপি, পাতাকপি খাইতে পারছো না বাপে আর তুমি। হে, মনা দিয়া চাউল নিতে পারছো না। আল্লাহ তাআলায় মায়া করছইন, বিদেশ গিয়া লক্ষ লক্ষ কোটি কোটি টেকা অইছে, বালা কথা। আলহামদুলিল্লাহ, বালা কথা, আল্লায় আরো দেউক্কা। ইসলামর কামো লাগাও, কোরআনর কামো লাগাও। তুমি এই লক্ষ লক্ষ টেকা আনিয়া আর গায়ে হলুদ দিয়া যে সারা বেদাতি ফুড়ির বিয়ার সেন্টার এক 10টা ফিরি করিয়া, আল্লাহ কানো আর তুমি কানো? তুমি আল্লার রসুলর, আরে তুমারে কেউ কুন্তা করতো পারতো নায়, টেকা আছে। তুমার আমি সারার কথা কইয়ার না, তুমারে কেউ কিচ্ছু করতো নায়, তুমার টেকা আছে। ইচারাম না পিচারাম, সবচেয়ে বড় পয়সা ফি। হ্যাঁ, করো তুমি, মগর জবাব দেওয়া লাগবো। জবাব আল্লার নামে দিতে নাই, আল্লার নামে আইলে খবর নাই। না, না, ইতা পারতাম না, ইতা আমার সমস্যা আছে। কাইল আমার ফুড়ির বিয়া, পরু ফুয়ার বিয়া, সেন্টার লাগবো, গরু লাগবো। হুজুর অকলে আইয়া কইতরা, হুজুর অকলে বড় কষ্ট করি পড়িতরা, বটিন গো, বেশ না, আপনে এক বস্তা চাউল। আহা, আপনে টেনশন দিবা না, জানছেন আপনে। আপনে টেনশন দিবা না, দেখো, আমার বউত সমস্যা আছে, আমার ফুড়ি এগু যারগি ফুয়া এগু আর, তাইন টেনশনো। আচ্ছা, থাকো তুমার টেনশন। আল্লায় আছইন না নি, সারায় তো ইলা কইতা নায়। এক গুড়ায় অবশ্য দান খয়রাত কররা, গতিকে তো মসজিদ মাদ্রাসা চলের না নি? বুঝ ভাইবায়, ইতা ধন দৌলত কামো লাগতো নায়। হ্যাঁ, কামো লাগবো। আপনেও খরচ করো, আল্লারেও খুশ করো। অবশ্য বাংলার মানষে কররা, আমি আপনারার কথা কইরাম না, আমি ভারতর এক মিসাল দিয়ার। আমার এক বন্ধু এগু নানা ডাকি, কইলাম, "ও নানা, একদিন রমজানো তুমি বুলে এখন যে বড় বড় ফতোয়া দেও বুলে, এই আমি বড় বড় কিতাব আনছি মক্কা মদিনার লাইব্রেরি থাকি, বউত টেকার, কয় লাখ টেকার বুলে কিতাব আনছি।" আমরা তো কিতা অইছে? বুলে, "আমি ইংলিশ জানি না, আমি তো বাংলা জানি, আমি আমার গেছে আইও।" মানে, "কিতা অইছে, কিতা?" বুলে, "শবে বরাত নাই আমি কইয়ার।" আচ্ছা, মাতখান বালা করি বুঝিও। আর অউ তার বাপে আমার সামনে পাতা কবি খাইতে পারছইন না, মাছ মাংস বাজারো লইয়া নিতরা। উবাইয়া বেটায় চাইছে, আফসোস করছে। হে, বাদে কিলা আল্লার হুকুম লিল্লা খয়রাত উঠাইয়া, মানষরে কইয়া অইয়া, অউ দিছইন বিদেশ, কয়েক কোটি টেকা অইগেছে, বালা কথা। এবলা হে মুফতি অইগেছে। ও ভাই, তুন পয়সা অইছে, বালা কথা, মুফতি কুনদিন অইলে? আপনারার ইনো আছে কিনা জানি না, আমি হুনিয়ার কিছু বার অইগেছইন। তুন মুফতি কিলা অইলে রে? তুন তো বিদেশ গিয়া পয়সা কামাইছত। আলহামদুলিল্লাহ, সেন্টার আছে, বাড়ি আছে, ঢাকাত আছে, লন্ডন আছে, মানছি। ইটা তো আমরা সারা একমত। তুন মুফতি কানো অইলে? উঠিয়া কস তেরাবি 20 রাকাত। 20 রাকাত নায়, কেনে? 8 রাকাত পড়লে অইবো, তুন মুফতি কানো অইলে? ও ভাই, আমি তারে কইলাম, "তুন মুফতি, আচ্ছা, হুন চাই।" ও তারে কইলাম, "এক কাম কর, আল্লায় না করুক, তোর বাপ হুনলে বিদেশ থাকি মারা গেছইন। ফ্লাইট করিয়া, প্রাইভেট ফ্লাইট করিয়া আইতো পারবো, তার পয়সা আছে। ইগে সারা ফ্যামিলি লইয়া যায়গি ফ্লাইট করিয়া, কত পয়সা, বিমান করিয়া।" কইলাম, "মন কর, তুন যাওয়ার বাদে হুনলে তোর আব্বা মারা গেছইন।" খিয়াল কররা নি আমার মাতাল ভাই? তুন হুনলে আব্বা মারা গেছইন রাইত। তুন কইবে, "আমি বিমান লইয়া আইয়ার, প্রাইভেট বিমান লইয়া, কাইল দিনর বেলায় মাটি দিবায় 10টাত।" বুলে, "আচ্ছা, অইবো।" ও আইলে বাড়ছে ইতরা সারা গুয়াহাটিত। আইয়া লামি গেছে, আমার ভাই, আপনারা কেউ মাতিও না রে বা। অত জরুরি মাত মাতিয়ার ভাই, অন্য কুনতা মাতিও না। না, বাদ দিলে, বাদ দিলে জানি। না, কইন তো বাদ দিলেই। তে আমার ভাই মনোযোগ দি হুনো, ফায়দা অইবো ইনশাআল্লাহ। আমার ভাই অকল। ও আমি তারে জিজ্ঞাসা করলাম, আপনারা বুঝইন জানি এক গুল্লিয়ে দুই শিকার। আমি কইলাম, "এখন তুন আইলে, আইয়া পাইলে তোর ফ্লাইট বিমান লেট অইগেছে 1 ঘন্টা। মানষে বাড়ছে কইলে আর আইতো নায়, জনাজা পড়িল।" অউ জনাজা পড়াত লাগি গেছইন। তুন দৌড়াইয়া আইয়া উজু উজু করিয়া, কইয়া খাড়া অইলে। খাড়া অইয়া পাইলে তুন আপনার তিন তকবির গেছে গি, আর এক তকবির রইছে। কয় তকবির? তিন, না, চাইর তকবির গেছে গি। খালি অনু আত বান্ধা রইছে, সালাম ফিরাই দিতা। অউ সময় তুন সালাম ফিরাইয়া গেলে গি, তোর জনাজা অইছে নি? আমি তারে জিকাইলাম। কইলো, "আমি কিতা কইতাম?" তুন নু কস কিতাব আনছো। তুন নু কস কয় লাখ টেকার কিতাব আনি দিছো। তুন গিয়া পাইলে জনাজার চাইর তকবির নায় নি? দুই তকবির গেছে গি, তুন গিয়াউ খাড়া অইয়া বাকি দুই তকবির দি সালাম ফিরাইয়া যাইতরে গি। যাইতে না তে কিতা করতে, তুন কিতা করইন আর জানবে নি? আর তো জানতে নায়। বাকি দুই তকবির কিলা দেইন? ইদর নমাজো গিয়া পাইলে এক রাকাত শেষ। ছয় তকবির নায় নি? তিন তকবির শেষ অইগেছে। আর নায়, চাইর তকবির শেষ অইগেছে। বাকি এক রাকাত পড়তে কিলা জানোস নি? বুলে, "না, আমি সালাম ফিরাইয়া তো যাইগি, আমার 2 দিন ইলা অইছে।" খবর আমারে। বুলে, "তার তো ওই যে তোর লন্ডন বাড়ি, বিমান, টেকা পয়সা, প্রাইভেট যে আইলে, কত লাখ টেকা খরচ করি, বাপর জনাজাখান তো বালা করি আদায় করতে পারলে না, কেন না তুন তো জানোস না, তুন হিকিছত না, তুন গেলে পাতা কবি খাইতে পারলে না, বিদেশ পয়সা কামাইলে, তুন আইয়া কস, বড় বড় কিতাব আছে, 20 রাকাত না পড়লে অয়, শবে বরাত নাই, অতা নাই, হতা নাই, তুন মুফতি কুনদিন অইলে রে?" ঠিক না বেঠিক? আমি মিছা মাতিয়ার নি? অতা তো হুনিয়ার বার অইগেছইন গি। অউ কাইল শবে বরাত, ইতার বায় যাইও না, কুনু দলিলো যাইও না। একেবারে কিয়ামতর দিন আগর দিন রাইত পর্যন্ত মক্কা আর মদিনাত সারায় জানইন, যেরা গেছইন, যেরা জানইন না নেটো দেখইন, মক্কা শরীফ আল্লার ঘরো কয়েক লাখ মানষে 20 রাকাত, 20 রাকাত তেরাবি, 20 রাকাত, 20 রাকাত কিয়ামত পর্যন্ত চলবো। মদিনাত কয়েক লক্ষ মানষে, 1-2 লাখে না, কয়েক লক্ষ মানষে 20 রাকাত নমাজ তেরাবির আদায় করইন জমাতে, 20 রাকাত, 20 রাকাত, 20 রাকাত, 20 রাকাত। কুনু দলিল নাই ইতা বাটপার অকলর লগে। আমরার মক্কা মদিনা দলিল, ঠিক না বেঠিক? আপনারা কিতা জবাব দিবা? মক্কা মদিনা দলিল। এবং আমরার বুজুর্গ অকলে, আমরার সাহেব কিবলা, আমরার আকাবিরিন অকলে, আমরার শাহজালাল মুজাররদে এমন থাকি লাগাইয়া, যেছা যে দলর সংগঠন অউক, 20 রাকাত, 20 রাকাত, 20 রাকাত, তুমার লগে কুনু দলিল নাই, আমরারে আমরার আল্লাহ আল্লাহ করতে দেও। ঠিক আছে নি? মক্কা মদিনাত 20 রাকাত অয় না? শবে বরাত। হ্যাঁ, বরাত সম্বন্ধে আগলাইয়া কুনু নমাজ পড়িও না। বরাতর কুনু নমাজ নাই। নফল নমাজ কইয়া সারা রাইত পড়ো, নবীজিয়ে পড়িছইন। নবীজি মদিনার কবরস্থানো গেছইন। হজরতে মা আয়েশায় কইতরা, "আমি তুকাইয়া পাইছি না। আমি তুকাই তুকাই আখতা দিলে ডাকিলো। আমি গেছি, গিয়া পাই নবীজিয়ে কান্দিরা।" কও সুবহানাল্লাহ। গিয়া পাই আল্লার রসুলে কিলা কান্দিরা জানো নি? আল্লার রসুলে কইতরা, "আমার আয়েশা আইয়া কইছইন, আমার পাওর তলা তলা থাবড়া মারিয়া।" নবীজি কানো? মাতো না, নবীজি, আমার বায় খিয়ালও নাই। আমার বায় খিয়াল নাই নি বা? নবীজি শবে বরাতর রাইত কানো, মদিনার কবরস্থানো, আয়েশার গেছ থাকি হুতনো আছলা। আয়েশার বাড়ি আছিল। নবীজির বিবিন বেশ আছলা না নি? রুটিন থাকতো। নবী তো বেইনসাফি করতা না। আল্লার দেওয়া রুটিন থাকতো। জিব্রাইলে রুটিন দিতা। "ও জিব্রাইল", জিব্রাইলে কইতা, "নবী, কাইল অমুক বিবির ঘরো, পরু অমুক", রুটিন দিতা, চার্ট দিতা জিব্রাইলে। তে অউ হিসাবে এই রাইত মা আয়েশার ঘরো, মা আয়েশা আবু বক্করর মেয়ে, মা আয়েশার ঘরো। আল্লার রসুল কলে কলে উঠিয়া আয়েশারে ডিস্টার্ব দিতা না, গেছইন গি। মদিনার কবরস্থানো কান্দিতরা, আয়েশায় তুকাই তুকাই গিয়া পাইছইন নবীজিয়ে কান্দিরা। আয়েশায় কিতা কইরা জানো নি? কইতাম নি? "লিমাযা তাশাক্কাকা ইয়া নবিয়াল্লাহ?" আয় আল্লাহর হাবিব, আপনে ইলা কান্দিরা, আপনে নু ধ্বংস অই যাইবা, হালাক অই যাইবা গি। আপনে নাই অই যাইবা, ইলা কান্দইন কেনে এসকি দি? নবীজির পাওর তলাত আত দিলাইছইন, তলা মার থাপড়াইছইন, নবীজি নমাজ ভাঙ্গি লাইছইন, সইজ্জা ভাঙ্গি লাইছইন। কইলা, "রে বা আয়েশা, তুমি মারি লাইছো জানে, কিতা লাগি এখন আইলায়? আল্লাহর নবীয়ে তুমার লগে বেইনসাফি করবা নি? তুমি ভাবছো তুমারে থইয়া অইন্য বিবির ঘরো যাইয়ার গি? না। আইজ রাইত জিব্রাইলে আইয়া কইছইন, শবে বরাতর রাইত অইছে কাইলা। আমার উম্মতরে আল্লায় গুনাগার উম্মত অকলরে অগণন বেহিসাব অলা মাফ করবা। বেড়া ছাগলর, বেড়া ছাগল তো চিনইন, বেড়া ছাগলর ফাল, আরবো এক গুরু মানষে খুব বেশি ফালইন। ফাল ফাল, হাজার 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 ছাগলর ফালর ফিটিত যেটা রুম, এক ছাগলর রুম কেউ গনতো পারবো নি? গনতো পারবো নি? কইরা অতা হাজার হাজার ছাগলর ফালর ফিটির রুম যত, অউ অতখান, অত গুনাগার অকলরে অউ রাইত আল্লাহ তাআলায় মাফ করি দেইন।" অনু হতোয়া দিরায় বুলে শবে বরাত নাই, তুমার নাই, তুমি কুশিয়ারা নদীত গিয়া মাছ মারো যাও। আমরার ওলি আল্লাহ অকলরে লইয়া, আমরার বুজুর্গ অকলে যেতা করছইন, আমরার মা বাপে যেতা করছইন, আমরার বাপ দাদায় যেতা করছইন, আমরা অতা করমু। আমরারে হুদ্দা হতোয়া দিও না। পেয়ারা হাজিরিন, আল্লাহ মিয়া তোর মাথা হে, আল্লাহ রব্বে জালালুহু, আল্লাহ নওয়ালুহু ফরমাইতরা, তুমি তাইন ইতা পাঠ পাঠ অকলর মাতো পড়িও না, তুমি তাইন যেলা করি আইতরায় অলা করো, হ্যাঁ। নামাইতেন চলিয়া লিল্লাহি তাআলা রাকাতাই সালাতিল শবে বরাত নফল কইও না। শব মানা রাত আর বরাত মানা পরিবর্তন, আমরা জানি সারায়। আল্লাহ তাআলায় সারা বছরর খাওয়া, রিজেক, রুটি, হায়াত, মউত, কে খানো, সারা এই রাত যেলা তিশা চৈত আইলে দোকান দাকানর খাতা পাল্টি অয়, ইয়ো করে। আল্লাহ তাআলায় মুমিন অকলর সমস্ত সারার, এই সারা বছরর বাজেটরে ফিরিস্তা অকলর জরিয়ায় মুমিন অকলর মুমিন হিসাবে, শয়তান অকলর শয়তান হিসাবে, তবে বাজেটটারে পাল্টাইয়া দেওয়া অয়। আমার ভাই অকল, নফল পড়িও, সালাতুত তসবিহ পড়িও চাইর রাকাত, হ্যাঁ, তাহাজ্জুদ পড়িও, আপনার নফল পড়িও, কুল হু আল্লাহ, ইন্না আতাইনা, ইন্না আনজালনা, যেইন যেতা জানো, কোরআনর যেতাখান থাকি আল্লাহ আল্লাহ করিও। প্রয়োজনে সহিভাবে শিন্নি করিয়া গরিব মিসকিনরে দিও, করাও যে লাগবো, ইলা কিচ্ছু না। হি মতবরক, এক মোবারক রাইত আর দিন হিসাবে আপনে, আরে নিয়তর উপরে সারা, ইমান নাই দড়ো, আর কিসের নমাজ পড়ো? হে, ইমান ঠিক রাখো পয়লা, নমাজর জিন্দেগি রাখো, সারা কামো লাগবো। কুন্তার খবর নাই, মাঝে মাঝে জুম্মা পড়ি, পাঞ্জেগানার খবর নাই, আমার মতো বাটপার আর নাই। হে, মাঝে মাঝে জুম্মা পড়ি, পাঞ্জেগানার খবর নাই, আমার লাখান বেড়াছেড়া আর নাই। হে, ইতা পারে না। আপনে মালিকর হুকুমাক, হামারে বিল্লি, আপনারা বিল্লি কইন নি? মেকুররে কিতা কইন? বিল্লি কইন। हमारे पाले हुए बिल्ली हमारे खिलाफ म्याऊं म्याऊं करता है। আমি দুধ ভাত খাওয়াইলাম মেকুররে, বিল্লিরে। আমরা ভারতো বেশিরভাগ আমরার আসামি মানুষ যেরা বাঙালি, এরায় আপনার অউ মেকুর কইন বা বিলাই কইন, আর সহি ভারতি ভাষায় বিল্লি, বুঝছইন নি? আমার ভাই অকল, আর আরবিতে অইলো গি হুরায়রা। এক সাহাবিয়ে বিল্লিরে, বিলাইরে বালা পাইতা, নবীজিয়ে ঢং করি কইছইন, "ও আবা হুরায়রা, ও মেকুরর বাপ।" হুরায়রাতুন মানা বিল্লি। এরে এখন হাদিসর প্রত্যেক পৃষ্ঠার মধ্যে তার নাম আবা হুরায়রা, অর্থাৎ বিল্লির বাপ। কউক্কা সুবহানাল্লাহ। আস্তা হাদিসর নবীজির মুখে দি আইছে তো, অউ কিয়ামত পর্যন্ত। আমরা সারার নাম খান আল্লাহ দিয়ে যেলা মুমিন দিছইন, আমরা মুমিন না? আমরা মুসলমান না? খালি মুখে কইলে অইতো না। আমি নবীরে মানি, আল্লারে মানি, ফুলছড়িরে মানি, সব মানি, শাহজালাল মানি, সিন্নি মানি, পিরাকি মানি, শিবে বরাত মানি, শিবে কদর মানি, তেরাবি মানি, আমি মানতে মানতে উবাইয়া মানি, বইয়া মানি, হুতিয়া মানি, আমার জিব্রা সেফটা, আমার ঠুট সেফটা, আমি একদম ফ্লাইটও মানি, বিমানও মানি, বিদেশও মানি, খালি মানি আর জানি। মগর নমাজর চাইলে আমি চুরি করি, চুরি করি, চুরি করি। মাত বুঝছো নি? মানি জানি। হুরুমুরু এক মিসাল দিয়া শেষ করি লইয়ার। এই গাঁওর লন্ডনি যে, এই গাঁওর যে আপনার প্রবাসী যে, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ভাই, মরতে দম তক আমরার সিলসিলার, আমরার যাইন যেন গেছেও মুরিদ পীর অইছি, আমরার বুজুর্গ অকলর পাড়ায় পাড়ায় অনুসরণ করি চলমু, কউক্কা ইনশাআল্লাহ। ও ভাই, এখান হুরুমুরু মিছাল হুনো, হুনবায়নি খেয়াল করি। অউ গাউত লন্ডনি বড় মহাজন একজন শেঠ, জমিদার। অউ গাউর জমিদার, বড় জমিদার। তাইন আমি কুনবায় হুনতাম, আমার মনো অয় আমারে কিতা কইতরা, অবায়দি ফিরিয়া চাই। আবার চাইয়া দেখি না, তারা তারা মাতিরা। থুড়া আস্তে ইশারায় মাতিবা ভাই, আমি বড় ইম্পর্টেন্ট কথা কইয়ার, খুব জরুরি কথা কইয়ার। অউ গাউর জমিদার মনো করো তাইন, টেকা পয়সার অভাব নাই, একজন কামলারে ডাক দিলা, "ওবা, অবায় আও চাইন, আজিরা কত?" বুলে, "আজিরা তো সারা দুনিয়াত 1500 টেকা চলের বা 1000। তুমারে আমি টেকা 2000 দিমু বা, আমার অউ কামখান করিও, তিনটা কাম দেখাই, আমি ইস্কুলো যাইয়ার গি হেডমাস্টর।" মাতটা খেয়াল কররা নি? বুলে, "জি আইচ্ছা, চাচাজি যাউক্কা, আমারে দা দিলাউক্কা আর বাঁশ দেখাইয়া দেউক্কা।" আপনে ইনো কিতা লাগি আইলা মোবাইল লইয়া? বউক্কা, অনো বউক্কা। অনো বউক্কা। আমার ভাই অকল, বুজুর্গ অকল, ইতা শয়তানে হকে আইয়া কর, অতা কর, অতা কর, মেওলানায় মেইন কথা কইতরা, অখান থাকি সম্পর্ক ছুটার। তান দুষ নাই, তাইন দেখরা না, ইগুরে হকে আইয়া কলে করে কর। আমার ভাই অকল, আমার বুজুর্গ অকল, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, তো হেডমাস্টর সাবে কইলা, "ওবা, বিকালে আমি 4টার লগে লগে আইমু, আইয়া তুমারে 2000 টেকা দিমু, দরকার পড়ে তে আরো 500 বেশ দিমু, অইলে আমার কামখানাইন বালা করি করিও, দাড়িত বেড়া দিও আর হউ দেখো বাঁশ।" বুলে, "যাউক্কা গি চাচাজি।" অউ তো মাস্টর সাব গেলাগি। বেচারায় কামলা বেটায় 2000 পাইতো তো, হে বইছে চেয়ার এখান টান দিয়া নিয়া। আর কইছে, "চাচিজি মাস্টরনি, চা দেউক্কা, ই বাড়ির যে আপনার স্বামী মাস্টর সাব, অত বালা মানু, আমি ঢাকাতও হুনি আইছি তাইন মানু বালা, সিলেটও হুনছি বালা, গোলাপগঞ্জও বালা, ফুলশাইনও বালা, জাঙ্গাল, সারা বাংলাদেশর মানষে কইন, তাইন যেলা কথা কইন, অলা ইনশাআল্লাহ নিবারণ করইন, খুব বালা মানু। আল্লায় দেউক ঠেং না ছার, সারাটা দিন পানিও খাইছে না, খালি কয় ই বাড়ির যে মাস্টর সাব, মাশাআল্লাহ জমিদার, বিরাট বালা মানু, কথা যার লগে যেলা কইন, ইনশাআল্লাহ ওয়াদা পুরা করইন, বিরাট বালা আল্লাহ, আমি উবাইয়াও কইয়ার বালা, বইয়াও কইয়ার বালা, সারাটা দিন ননস্টপ খালি বালা, বালা, বালা কর। কাম যেখান কইয়া দিছইন, কাম ইখান করছে না। ভাই অকল, কাজ ইখান করছে না, সারাদিন খালি তারিফ আর বালা বালা। মাস্টর সাব বিয়ালে আইছইন হুন্দা লইয়া, সাইকেল মারিয়া বা গাড়ি লইয়া। আইয়া যখন ইগুরে যে কাম কইলাম আমার বারিন্দাত, ইনু তো কাম করছে না, ইগে কিতা জফে, কান্দাত গিয়া কইলা, "কিতা রে বেটা, কিতা কর?" বুলে, "চাচাজি কইরা নি, ঘরর সারা আফাইতারে মাতাউক্কা, চাচিজিরে মাতাউক্কা, আম্মারে মাতাউক্কা, আপনে খালি গেছইন, আপনে তো কুনু সন্দেহ নাই, বালা মানু, সমাজর বালা মানু, ইনশাআল্লাহ হর লাইনে বালা। আমিও বাবা, আপনে যে গেছো, একবার তা দম লইছি না। ও আমি খালি কইয়ার আপনে বিরাট বালা মানু, এখনো কইয়ার বালা মানু বা, আমার পয়সাগুন দিলাও আজিরা, দিবানি?" কেনে? কাম করছে না। কাম কইয়া গেছলা, বাঁশ কাটিয়া বেড়া দিছ, অউ কাম আর কিচ্ছু নায়। আর তো কুন্তা নায়। আমার বাঁশ দুই চাইরটা কাটিয়া অনু দাড়ি, আপনারা বেড়া কইন নি, আমরা বারো তো বেড়া কই। বেড়া অখান দিছ। হে বেড়া দিছে না, হে টুট গামাইয়া বসাইয়া, ইগুলা গা করিয়া, চাচাজি বালা, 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 বালা কইয়া। সারা দিন যদি যায়, তাইন আজিরা দিবানি? রব্বে কাবার কসম, সারাদিন মানিয়ার জানি যদি কও, আজিরা পাইতায় নায়, দুনিয়াত একলগে মারতা নায় গজব দিয়া, উপাস মারতা নায়, আল্লার নবীজির লগে ওয়াদা করছইন, মগর মেইন পুঞ্জি থাকি মাহরুম অই যাইবাগি, আল্লা পাইতায় নায়, বেহেস্ত পাইতায় নায়। আল্লা তুমারে যেলা পাওয়া যায়, অলা আমরারে চলার নবীজির তরিকায়, বুজুর্গ অকলর তরিকায় তৌফিক এনায়ত করো, কও আল্লাহুম্মা। আমার ভাই অকল, এই নবী আর আল্লারে খুশ করবার লাগি সারা রেডি নি? আত উঠাও। সারা রাজি নি? অলা এক গুরা দেও, গুরা দেও। নারে তকবীর, আশিকে রাসূলুল্লাহ। আত লামাউক্কা, এখান মাত খিয়াল করি হুনউক্কা। আত লামাউক্কা। ইলা গুরাইছি অউ কারণে, মরার বাদে মাত্র দুই সিট, এক সিটর নাম অইলো জাহান্নামওয়ালি, দুজখর সিট, আর একটা অইলো বেহেস্তওয়ালি সিট, বেহেস্তর সিট। আমরার বেহেস্তর সিট কনফার্ম লাগে না জাহান্নামর সিট লাগে? না জাহান্নামর সিট লাগে? অলা গুরানি লইছি অউ কারণে, জাহান্নামওয়ালি সিট ক্যান্সেল, কউক্কা ক্যান্সেল। জাহান্নামর সিট ক্যান্সেল। আর জন্নতর সিট ওকে। ওকে। কনফার্ম। অউ এক আমল যুদি করিয়া যাইতে পারো, আমি কইয়ার বুড়া মানু, থুড়া জিরাইতে দেও, 1 মিনিটে চা খাইলেই অইবো না নি? এক আমল মাত্র, দ্বিতীয় কুনু আমল নাই। নবীজির মহব্বত কেমন আছে আমরার ভিতরে? কেমন? অতখান নি? বেশ নি? বেশ নি? আল্লাহ, আল্লাহর রসুলর মহব্বতে চা খাইতে খাইতে আমি কওয়ার লগে দেরি করিও না বা। আমার বাংলার মাঝে রেকর্ড করতা আপনারা সারা বাংলার মাঝে মাত্র চাইরজন মানষে, কেউরর শরীলো টাচ করিও না, তকি লইয়া নবীজির মহব্বতে ওলা মাথার তকি লইয়া তুড়া তুড়া ওলা আত পাতো না, মানষে যাতে দি, কেউ কিন্তু মিস করিও না, ছবি সহ মদিনাত যাইবো এখন। যাইন যত পারো আনা ডিমান্ডে, 100, 200, 500, চাইরজন মানুষ উঠো চাইন, চাইরজন মানুষ উঠি যাও, আর তুড়া তুড়া দেও চাইন। ও ভাই, একজন মানষে আটো না, এক দুইজন মানষে আটো ভাই, তুড়া তুড়া দেও, এক দুইজন মানষে তুড়া আটো চাইন ভাই। ইচ্ছা, কুনু ডিমান্ড নাই, নো ডিমান্ডে আল্লাহর নবীরে প্র্যাকটিক্যালো পরীক্ষা করবার লাগি সারায় পকেটে দিয়া আত দেও চাইন। আর জিকির করো, লা ইলাহা। দেও চাইন, কে রে, এখান মাত হুনো। দেও না দেও, কেউ উঠিয়া যাইও না, টক খাইও না। আখনি ফুলা আছে, ফুলাও খাইয়া যাইবায়। এর বাদে কেউ দেও না দেও, দোয়া না করি যাইও না, আমি মুসাফির। নবীজির মহব্বত দেখাইতে করি আমারেও নায়, ই বুজুর্গরেও দিতায় নায়, কুন্তায় নায়, আল্লাহর মহব্বত দেখাইয়া দিতায় নবীর, যে আল্লাহ আমরা তুড়া অইলেও দিছি, চাইও, কইলাম করি আবার খালি 10 টেকি দিও না, খালি 20 টেকি দিও না, বড় বড় আল্লায় যেরারে দিছে, তুড়া তুড়া 100, 200, 500, 1000 করি, 1000 টেকি দুই এখান দিও। দেখি চাইন, নগদ 1000টা টেকা দেনেওয়ালা কেউ আছইন? 1000, 1000। দেই, কে অকল পয়লা 1000টা টেকা, ওবায় থাকি দেও চাইন যেতায়। ওবায় থাকি যেতায় টেকা 1000, মা বাপ যেরার নাই। ভাই, মা বাপ যেরার নাই, দেও চাইন। ও ভাই, মা বাপ যেরার নাই, এরা তুড়া, এটা বেশ না বা? এক দুখান 2000 টেকি দেও না। আমি হজরত নগদউদ্দিন বাকি না, বাকি কইও। আমি হজরত নগদউদ্দিন সাব জিন্দাবাদ, আমি বাকি না। ইতা বাকি চান্দা করাইতে করাইতে কিয়ামত বাদে দেইন না। আরাম করি দেইন না। অনু অলির খাতিরে লেখাই বাবা, দেখো, ইতা দেখা যাইবো বাদে। আগামী বছরে আন্দাজে। নগদ দেও, নগদ দেও, বাদে দেখমু। আমার ভাই অকল, বুজুর্গ অকল। আচ্ছা, লেখিলাও, লেখিলাও। এরে কইলাম করি খালি 10 টেকি, 5 টেকি দিও না। 500 টেকি, 200 টেকিও দিও, মাশাআল্লাহ। অনু আনি রাখো, অনু, বাক্সত না। অনু, অনু রাখো, উপরে রাখো। উপরে, উপরে দাও। এক বন্দা বাকি থাকিও না, টক খাইও না। মাশাআল্লাহ। মাশাআল্লাহ। আল্লাহ, আমার ভাইয়ে কিতা না? জাহেদ ভাইয়ে 1000 নগদ দিলাইছইন। আর অউ মেঘর জড়ির কলে, এ আল্লাহ, 500 টেকি মজলিস থাকি আইছে না নি মহফিল থাকি? লা ইলাহা ইল্লাল্লাহ, খালি 10 টেকি। না, রইছে না। ভরিলাম। না, না, 1000 টেকি মজলিস থাকি কমেও আরো চাইরটা। আর একটা আইছে পাঁচটা। অউ পাঁচটা যা দিলাও। ভাই, আমরার অনু পাঁচ পীরর মুকাম আছে। পাঁচ পীরর মুকামো আমি যাই, অউ একটা 1000 টেকি আইছে, আর চাইরজন মানষে চাইরটা 1000 টেকি দেও রে বা, নবীর মহব্বতে দেও, জলদি দেও। 100 টেকিও আইছে না, 200 টেকিও আইছে না। ও আল্লাহ, 10 টেকি দি ভরাই দিছইন রে। আচ্ছা, তকবীর একটু দেও না, আরে তকবীর। 500 টেকি, 200 টেকি অন্তত 20টা দেও, 100 টেকি 30টা দেও। এরে খালি 100, এনো একে দেখছি 2 টেকি দিলাইছে, মারিলাইছে। 2 টেকি চলতো নায় বে, ও বে, হো। হ্যাঁ? আমার বাইগনার জরিয়া জানলাম, ফুল সান্দনি ধনী মানুষ আছইন, গরিবও আছইন। আচ্ছা, গরিব অকলে 10 টেকা, 20 টেকা, আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। ধনী যেলায় দিছইন 500 টেকা, মাত্র চাইরজন মানষে 4000 গু টেকা দেও রে বা। আচ্ছা, লাগে খা, বাদে দিবায়, বাদে দিবায়, লেখাই লও। অইবো না? জি। হবো তালা বাদে দিবায়। কত? 1000। এ, আমার বাইগনায় 2000 দিবা। মিজানুর রহমান, আমার একদম ব্লাড রিলেশন। আপন হুর ঘরর বনি ঘরর বাইগনা, নারে তকবীর। এক রক্ত, আমার কুনু বানাইল নায়, খুজিয়া নায়। আমার তিনজন, জি। ভাই সুলতান আহমদে দিছইন। আমার বাগনা মিজানুর রহমানে তান আব্বা নাই, 2000টা টেকা দিবা। নারে তকবীর। আল্লাহ আমার বনি জামাইরে সওয়াব দিও, তান জমিয়ে মুর্দেগানরে সওয়াব দিও, মা বাপর খানদানো যত মারা গেছইন সারারে সওয়াব দিও, যত মানষে সদকা ইনু দিছইন আল্লাহ, 10 টেকা, 5 টেকা, 20 টেকা, 100 টেকা, 1000 টেকা থাকি লাগাইয়া মেঘর জড়ির কলে দিছইন, আপনে রহমতর জড়ি এই ওলির খাতিরে আপনে সারারে মালামাল করি দিও আল্লাহ। আল্লাহ, ইস্কুর শিন্নি যেরায় অংশগ্রহণ করছইন, শিন্নি যেরায় দিছইন, বানাইছইন, সারারে কবুল ফরমাও। আয় আল্লাহ, এই অনুষ্ঠানরে তৈয়ার করতে অনেকে কথা দিয়া, পয়সা দিয়া, সময় দি সহায় করছইন, সারার সহায়রে কবুল ফরমাও। আয় আল্লাহ তাআলা, আমরারে ইমান দিছো, বেঈমান বানাইও না, শয়তানর হাওয়ালা করিও না, আপনার হাওয়ালাত রাখিও, কও আল্লাহুম্মা আমিন। আমিন। হউ সাব, এবো লাইট মারের ইরি ইরি বিন্যাসে। লাইট মারিস না। হউ সাব। ও, লাইটটা মারে না যেন। ইগু আস্তাটা বেড়ে। হুশ করো বেরো ধরো সোনা নশা মিয়া, খাতা লইয়া যাইরায় গিয়া তলপানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। লা ইলাহা ইল্লাল্লাহ, লা। ভাই, এখান কথা আপনারা আমার খেয়াল করি হুনবানি, কইতাম নি? আমি আরম্ভণি থাকি লাগাইয়া শেষ পর্যন্ত একটা বিচার দিয়ার। অবশ্য মিডিয়ার ভাইয়াইন এরার চেহারা বায় চাইতে বুঝা যার অবশ্য বালা, তারা খাটিতা নায়, দোয়া উয়া সহ দিবা। এখান বিচার দিয়া যাইয়ার, আমি মুসাফির মেহমান নায়। নামধারী দুই চাইরটা মানুষ, আমার কইবার কাম নাই, চিনিও না বালা করি। নম্বর রাখছি আমি, খেয়াল করি হুনো। আমি মেহমান হিসাবে আমার আল্লায় আনিয়া বাংলার সারা নরনারীয়ে, বেটাইন বেটিন্তে পুরুষ নারীয়ে মায়া কররা। তুমাতানর রে ভাইয়াইন, কিতা লাগি জ্বলে আমারে নানান ধরনর অশ্লীল ভাষা করো আইজকুর মিডিয়ার যুগেদি ফুলশাইনর মানষর গেছে দোয়া করতায় করি কইয়ার। কুনু জাত আপনারা এর প্রতিশোধ লইবার লাগি নায়। আমার আল্লাহ আছইন, ইতা তো ভাত যত খাও, সমালিয়া দুই চাইরটা পড়ে নানি। এক গুরুর ফাড় পড়ি গেছে, যে ইগে লুটি লইলো, যেনু যায় খালি মানুষ তারে লইয়া আলো বালো করইন, আমরারে তো কেউ খুজায় না। তুমাতানরেও আল্লায় খুজাইবা, তুমিতাইন জ্বলিও না, হিংসা করিও না, আমারে দোয়া করিও। বাংলার মানষে আমারে মায়া কররা মেহমান আর মুসাফির হিসাবে, তুমিতাইন হিংসা করি আমার মা বাপ তুলিয়া গাইলাও কেনে, ফোনো গাইলাইন। আমি তো আর মনে করইন মনে কয় আমিও কুনটা রিপ্লাই দিমু, আমিও তো আউয়া নায়, আমি যে আবার রিপ্লাই দিতাম। আমি ও দেশে ও দেশে যাই রিপ্লাই দিবার লাগি নায়, ধৈর্য ধরবার লাগি, যার কারণে আমার আল্লায় বারবার প্রতি বছর বাংলাদেশ আনরা। আমি জবাব দিলেই যে তো তালাখান অইগেলাম। প্রয়োজন সাপেক্ষে কলর কাম বলে করইন না। আমি ইনশাআল্লাহ আমার 14 গোষ্ঠী ইনু আছইন, আর সারা বাংলার যত মানষে মায়া করইন সারাউ আমার। আমি সারার, সারা আমার। ও ভাই, আইজকুর মিডিয়ার জরিয়ায় কইয়ার, তই যে তুমিতাইন দুই চাইরজন মানষে, আমি দেখলাম চউখে, যেইন পুশ করলায়, আমি ফিরোবাজার এগু বাইচ্চার বাপ আমেরিকাত থাকইন, ওকে টেকা 5000 লইয়া আইছে, আনি আমার আতো দিছে, বাপ আমেরিকাত। আমি ওগুরে কুলো লইছি, মায়া করছি। ওগু ব্যাপারে একজন বালা সাইবস্তর মৌলানায় আমারে বাস বাস ডাকিয়া কইতরা, আর কত কলে ঠকাইয়া মানষর গেছ থাকি পয়সা নিতে সরাসরি আমারে কইরা। একটা বাইচ্চারে উরো লইলাম করি, কুলো লইলাম করি। এক হিন্দু, এক মুশরিক, এক এহুদি, এক বিধর্মা যদি বাইচ্চারে আপনে মায়া করইন, তে ইগু আল্লায় সওয়াব দিতো না? ইগু তো বাইচ্চা। আমরা তো কেউররে, আমরা হিন্দু মানষর লগে আমরার ভাইয়ালি আছে। আমরার মুশরিকর লগে এই জমিনো মা বাবা আদমর আওলাদ যত আছইন, যত ধর্মাধর্মীর মানুষ আছইন, আমরার কেউরর লগে ইখতিলাফ নাই। আমরা সারা ভাই ভাই, হ্যাঁ। আমরার আল্লারে, আমরার দ্বীনরে, আমরার নবীরে, আমরার দ্বীনরে কায়েম করতে যদি কুনু বাধা দাঁড়ায়, কুনু বিঘ্ন দাঁড়ায়, আমরা তারে মানি না, তারে জাগা দিতাম নায়। আর নায় আমরা মানবতা চাহিয়ে, আমরা মানুষ, মান আর হুশে মানুষ, আমরা ইনসান, हमें इंसानियत चाहिए। हम हिंदू बनेगा या मुसलमान बनेगा, इंसान की औलाद है इंसान बनेगा। হাম হিন্দু, কুনু মন্দির, কুনু ধর্মাধর্মীত আমরার ভেদাভেদ কুনু এতরাজ নাই, কুনু ধর্মর সম্প্রদায়র মানষর লগে কুনু এতরাজ নাই। যার যারই উপাসনালয় নাম লও, কিন্তু আমরার ইসলামর ঝান্ডারে, আমরার আল্লারে, আমরার ধর্মরে আওয়াজ বুলন্দ করতে, উড্ডীন করতে, ফেলাইতে আমি এক সভার মধ্যে কইছিলাম, মিডিয়াত দিবানি কথাগুলা? না দিতা নায়? মাতো না কেনে ভাই? কাটিয়া দিবায় না নি? দিবানি? আমরা সারারে মানি, কিতা কইছি? মাতখান বড় দুঃখর সনদ কইয়ার আপনারারে। অউ তামামিল বর্ডারো, মুকামবাড়িত, 9 তারিখ, আমি অউ কথাটাও কইছি যে হাম হিন্দু বানেগা, আপনারারে দলিল, ইনো কিতা লাগি পিছনে মাতো? বার বার কওয়া লাগে আপনারারে। আমার ভাই অকল, আমার বুজুর্গ অকল, আমি আপনারা সারারে যেরায় ফেসবুক চালাইন, কলম দি লেখইন, আমি সারারে বিচার দিয়ার এক মেহমান হিসাবে লেখালেখি করবা। আমি কুনু দিন খেয়াল কররানি? চাইরবার আইয়া হারছি। আমি উস্কানামূলক, সরকার বিরোধী, কুনু ব্যক্তি বিরোধী, কুনু দিনও কুনু কথা কইছি না। অবশ্য ইতিমধ্যে 3-4 বছর থাকি গোয়েন্দা বাহিনী থাকি, প্রশাসন, পুলিশ থাকি লাগাইয়া বাংলার জনতায় আমারে রিসার্চ এবং ফলো করের। আমি হাজার হাজার মানুষর সামনে কথা কই না। যদি আমি এই ধরনর অইতাম, তে তো মানষে বারবার আনলো না অনে। হ্যাঁ, আমি অউ কথা সময় বিশেষ কই যে আমরার মানবতা, আইজকু যেলা কইয়ার, মানবতা চাই, ইনসানিয়ত চাই, কেউররে কুনু টাচ না, কুনু ব্যক্তি টাচ না। হ্যাঁ, আমরার ইসলামরে ফেলাইতে, আমরার ধর্মরে ফেলাইতে, ইসলামর ঝান্ডারে উড্ডীন আর বুলন্দ করতে, আমরার আল্লাহরে ডাকিতে, কোরআনরে কায়েম করতে, হাদিসরে কায়েম করতে, কুনু বাতিল, কুনু বাটপার কইয়া আমি কইছলাম আর কি, আপনারারে জিনিসে কুয়াক লাই, ভারতো মাগি মানা, মাগিয়া খায়, যে খুজিয়া খায়, মানে মাগনা খায়। আমরা কই না নি, "ও বা মাগনা খাইতায় নি, ফিরি খাইতায় নি?" এক দেশর ভাষা আরক দেশর গালি অইযায়। অউ আমি তামামিল বর্ডারো 9 তারিখ মাকিত কইছি যে আমরা মানবতা চাই, আমরা কেউররে টাচ করি না, কুনু ধর্মরে গালি দেই না, কেউররে বাদ পাই না। হ্যাঁ, কুনু ব্যক্তি, কইয়া কইছলাম কুনু মাগির পুত, আমি তো জানি না ইখান ই দেশর লাগি গালি, অনু আগলাইয়া কইয়ার, যদি কুনু বাতিল, বাতিল যেটা, বাটপার যেটায় কোরআনো আঘাত করইন, যেটায় ইসলামো আঘাত করইন, ইতারে মাগি কইতায় না, তে কিতা ভাইসাব কইতায়? মাতখান বুঝউক্কা আপনারা। আমি আগে কিতা কইছি, हमें इंसानियत चाहिए, हमें मानवता चाहिए। আমরা মানব হিসাবে সারা এক মায়ের সন্তান। তবে আমরার আল্লাহর দ্বীনরে কায়েম করতে কুনু বাতিল যদি আইয়া সামনে মোকাবিলা বাধা দাঁড়ায়, আমরা রেডি আছি, জান দিতেও রেডি, জান লইতেও রেডি। ঠিক আছে না নি মাত? অউ মাতখানরে সাজাইয়া কততা লেখরা, আমি আমার আল্লাহর গেছে বড়া তাহাজ্জুদর টাইমে মুসল্লাত গেলেও চকুর পানি আয়। ইয়াদ রাখিও, আল্লায় কইতরা তিন মানুষর দুয়ারে আল্লায় ঘুরাইয়া দেয় না, মুসাফির, মজলুম আর মা বাবার দোয়া। আমারে বিনা দোষী এক মানুষ, বেশ থাকবে আমার মাধ্যমো বড়লেখার হাফিজুর রহমান সিদ্দিকী আর বালা আলিম, আমারে কইছইন, "হুজুর, আপনে অউ যে কথা এখান কইছলা, ইটা ই দেশর লাগি আইবজনক গায়ক, এর গালি।" আমি কইলাম, "হুজুর, আমি তো ভারতর মানুষ হিসাবে বারবার আগলাইয়া কইছি যে हमें मानवता चाहिए, हमें इंसानियत चाहिए। আমরা কেউররে ডিলেট করি না, কেউররে অমান্য করি না, কুনু ধর্মরে করি না। হ্যাঁ, আমরার আল্লাহর দ্বীনরে কায়েম করতে কুনু বেটা, যত বড় বেটা অউক্কা, যদি বাধা দাঁড়াই যাইন, আমরা তানে মানি না, ঠিক না বেঠিক? আর নায় তো মানি।" অউ হুজুরে কইছইন, আমি প্রথম যে সময় বাংলাদেশ আইছলাম, হুনউক্কা, খুব নিরিবিলি হুনউক্কা, শৃঙ্খলা বজায় রাখি। আমি মাঝে মাঝে উদাহরণও কইতাম, এক্সাম্পলও। আমরার ভারতো খুব চলে, হরা উদলাইয়া বেআইন সুদুম বুঝাই আমি কইতাম। কত হুনউক্কা আপনারা, কিরে বলি, আমি মুসাফির মানুষ, আমার দুখ হুনতা নানি? তখন মেজর টিল্লা রাজাগঞ্জ নাম হুনছইন নি গোলাপগঞ্জ? অউ যে নারাফিঙ্গর রাজাগঞ্জ হফারর, আমার সম্পর্কে আত্মীয় মখলিস সাবে কইছইন, "হুজুর, আপনারার ভারতর লাগি ইগু হয়তো এক উদাহরণ, এক ইয়ো। তে আপনে ইগু কইবা না, আপনে কইবা সুকুম বুদাই, সুকুম বুদাই, ঠিক আছে নি? মানে বুড়বক।" আমি ইখান আমরার হিনু অইন্য কলে, এখন তো আপনারার দেশো সুকুম বুদাই, আমি কইছি আমি আইজ থাকি মনো রইবো, আর আমি কইছি না। আমারে তো কইলে অই যায় বলে, "ও হুজুর, আপনে যে ইগু কইলা, আমি তো রে বা কুনু ব্যক্তিরে কইছি না, হিন্দু মুসলমান থাকি লাগাইয়া কেউরর নাম লইছি না, অখানউ কইছি যে আমরার আল্লাহর দ্বীনরে কায়েম করতে যদি কুনু বেটায় বাধা দেও, আর বাধা কে দিবো? কুনু বালা মানষে দিবো নি? বাতিলে দিবো না নি? বাতিল সম্বন্ধে বাংলার হুজুর অকলে কত ধরনর আক্রমণ কররা, কত কঠিন শব্দ কররা। আমি অখান কইলাম করি, অউ ধরনর জাননেওয়ালায়, জাননেওয়ালায় এরা অউ ধরনর কমেন্ট আর ফেসবুকো অতা কররায়। আল্লাহ কানো? আল্লায় কইছইন, আউয়ার আল্লাহ আগে। আমার আল্লায় কইছইন, "আলী আহমদ, আয়া তো বাজিছলে, সরল সুজা মানু, হাজার বাল্লা এক আল্লাহ, তুন ইতা চিন্তা করিস না, তুন জুয়াবও দিস না, আমি সারা হুনতে আছি, আমি বিচার করমু। আমার আল্লাউ কাফি।" ঠিক না বেঠিক? আর এর বাদে আপনারা যারা শিক্ষিত সমাজে, পয়লা বছরর এগু বার অইছিল, পয়লা বছরর যেগু বার অইছিল, ইগে মাজারো গেছি আমার কুটুম কেশ লইয়া, হনু আমারে শান্তি দিছে না, আপনারা দেখছইন। আল্লায় এগুর বিচার করিলিছইন, আল্লায় কররা, হেও মাফ চাইছে। আয় আল্লাহ, আমারে যত মানষে মুসাফির হিসাবে ওভার করের রে বা মাবুদ, তুমার বিচার আমি ফুলশানর এই অলি আল্লাহর মাজারো আইয়া, আল্লাহ অত অলি অকল লইয়া, বুজুর্গ অকল লইয়া আমি বিচার দিলাম, আমার বিচার তুমি করলেউ আমি শান্তি। আল্লাহ আমারে ধৈর্যর তৌফিক দিও, সবরর তৌফিক দিও। কউক্কা আল্লাহুম্মা আমিন। পেয়ারা হাজিরিন, আমি নিয়ম থাকি ওভার সময় দিছি, অথচ আমার ভাইগনাইন্তর খাতিরে আর আল্লাহর অলির খাতিরে আপনারার মহব্বতে এক ওয়াজরে ক্যান্সেল করিয়া আমি ইনশাআল্লাহ আইছি। আল্লাহ তাআলায় আপনারার আওয়া, বওয়া, শিন্নি, সকাত যা করছইন এই বুজুর্গরে কেন্দ্র করি, আমি প্রয়োজনে আপনারার সারার পাওয়ার দিয়া আমার বুকুর লগে লাগাইয়া কইয়ার, আমার হিরো হুন্ডা নওজোয়ান অকলরে বিশেষ করি, আর যেরা ভাইয়াইন্তে খেয়াল কররায় না, কইরা কিচ্ছু অইতো নায়, নমাজ ছাড়িও না। আল্লাহর ওয়াস্তে, আল্লাহর ওয়াস্তে নমাজ ছাড়িও না, দেখবায় বাদ বাকি সারা ইজি দিবো। আল্লাহ তাআলায় খোয়া হুনা থাকি বেশি আমলর তৌফিক দান করউক। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। বেমারি মানুষ, ইন্সুলেন্স মারতাম, আমার ক্ষতি করে। জি? হে। আচ্ছা, মাশাআল্লাহ, আমার একজন আল্লাহর বন্দায় নবীজির উম্মতে আমার লাগি 100টা টেকা দিছইন। আল্লায় কবুল করউক। যত ভাইয়াইন্তে ইনো দিছইন আর লেখাইছইন, আল্লায় সারার দেওয়ারে কবুল করউক, কউক্কা আল্লাহুম্মা আমিন। আমার শাফুল ভাইয়ে 2000টা টেকা দিছইন, আল্লাহ আপনে কবুল ফরমাও। آمين يا رب العالمين. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع المتقين والأبرار برحمتك يا عزيز يا غفار يا رب العالمين. আল্লাহ, আয় আল্লাহ, ইস্কুরা তুমার এই অলিরে কেন্দ্র করিয়া প্রতি বছর যেলা তারা করইন, এই মহফিল আয়োজন করারে কবুল ও মঞ্জুর ফরমাউক্কা, ইয়া আল্লাহ। আল্লাহ, কমিটিরে কবুল ও মঞ্জুর করো, আমার নওজোয়ান অকলরে কবুল ও মঞ্জুর ফরমাও। যে বাড়িত আইয়া উঠিলাম, খাওয়া দাওয়া করলাম, মেহমানদারি করলা, ই বাড়ির মুরব্বি সাব নাই রে বা আল্লাহ। থাকলে আইজ কত খুশ অইলা অনে, অলা অনেকর বাড়ির মুরব্বি অকল নাই, আল্লাহ, আমরার মা নাই, বাপ নাই, দাদা নাই, দাদি নাই, হউর নাই, হড়ি নাই, ভাই বিরাদর আত্মীয় স্বজন দেশে প্রবাসে যত আছইন, সারার লাগি মাফ করি দেও আল্লাহ। জিন্দা অকলর হায়াতে তৈয়বা দান করো। এই শিন্নিরে যে তারা প্রতি বছর করইন, যেরায় অংশগ্রহণ করইন, এই ধরনর অনুষ্ঠান করইন, যেরায়, আয় আল্লাহ, অংশগ্রহণ করইন, টেকা দিয়া, কথা দিয়া, মশওয়ারা দিয়া, পয়সা দিয়া, সমস্ত অংশগ্রহণরে কবুল মঞ্জুর করো, ইয়া আল্লাহ। আমার নওজোয়ান অকলরে নমাজি বানাই দেও, শুক্রবারে গিয়া জুম্মার নমাজ সারা পড়িয়া বার করবার তৌফিক দিও রে বা আল্লাহ। খালি জুম্মা না আল্লাহ, হকল অক্তর ফরজ নমাজরে কুনা মারি পড়ার তৌফিক আতা ফরমাও। আল্লাহ, কাইলকে শবে বরাতর রাইত লক্ষ লক্ষ কোটি কোটি নবীর এতিম উম্মত অকলরে মাফ করি দিবায়, লগে আমরারে দিও আল্লাহ। আল্লাহ, শবে বরাতর রাইত বেশ বেশ করি নফল পড়ার তৌফিক দিও ইয়া আল্লাহ। আল্লাহ, শবে বরাতর রাইত যদি কুনু মানষে, আয় আল্লাহ, খালি মাগরিবর বাদে সাতবার পড়িলে শবে বরাতর রাইত, কাইলকে দিন মারি রাইত, মাগরিবর বাদে যদি খালি অউ দোয়া পড়িলে সাতবার, حسبي الله لا إله إلا هو، حسبي الله لا إله إلا هو وهو رب العرش العظيم. حسبي الله لا إله إلا الله وهو رب العرش العظيم. আপনারে 100 কোটি টাকা দিছে। আয় আল্লাহ আরহামার রাহিমিন, আর যদি কুনু মানষে بسم الله الذي لا يضر مع اسمه شيء ولا في السماوات وهو السميع العليم পড়ে, আপনে মাবুদ এই মানষরে জন্নতর সিট ওকে করি দিলাও রে বা আল্লাহ। ও আরহামার রাহিমিন, কাইলকে ফজরর নমাজর আগ পর্যন্ত তিলাওয়াত, তসবিহ, তহলিল এবং রোজা, আগামী কাইলকে রোজাও নবীজিয়ে রাখছইন, পরর দিনর রোজাও রাখছইন। আল্লাহ, শাবানর মাসও নবীজিয়ে বেশি বেশি করি রোজা রাখছইন, রজবর মাসও রাখছইন, রমজানর সম্মানার্থে রমজান শরীফ সামনে আর আমরারে বেশ বেশ করি তিলাওয়াত আর ইবাদত বন্দেগি করার তৌফিক দিও। আল্লাহ, সিলেট শহরো ফুলশান বাড়ি, আয় আল্লাহ, আমার দুই বনি জামাই তুমার হাওলা অইগেছইন। আরহামার রাহিমিন, বড় বনির জামাই, আয় আল্লাহ, আমার মিজানর আব্বা, তারা 2000টা টেকা দিছইন, আল্লাহ কবুল ফরমাও। আমার আয় আল্লাহ, আমার বাইগনা ফয়সলর আইজকে আকদ নিকাহ ঠিক অইছে, আপনে কবুল ফরমাও। সোমবারে আপনার তারা ডেট করছইন, কবুল ফরমাও। আল্লাহ, আমার লগে যত মানষে আত উঠাইছইন, কার কুন অসুবিধা আছে, কে কুন আশা লইয়া আইছে, আল্লাহ, কার কুন বেমারি আছইন, সারা তুমি জানো, সারা পুরা করি দেও। ইয়া আরহামার, এই এলাকারে কবুল ফরমাও, মা বইন অকলরে কবুল ফরমাও। আল্লাহ, তুমার বুজুর্গর এই কবরো তাইন নু আছইন, আল্লাহ, তান ফয়েজ দি আমরারে ফয়েজিয়াব করি দেও। আল্লাহ, সিলসিলায়ে ফুলতলি, সিলসিলায়ে মাদানী, আয় আল্লাহ, আকাবিরিন অকল শাহজালাল মুজাররদে ইয়ামনি মেইন গুড়িত, তাইন আইছইন মুসল্লা বিছাইয়া, আর শাহজালাল মুজাররদে ইয়ামনি থাকি আমরা এক একজন এক এক লাইনে, আল্লাহ, মগর কোরআন তো এক, হাদিস তো এক, আজান তো এক, কলমা এক, এক লাইনে আল্লাহ আমরারে এক আর নেক হিসাবে খাস করার তৌফিক আতা ফরমাও। আল্লাহ, সারা অলি অকলর লাগি কবুল ও মঞ্জুর ফরমাও। বিশ্বর মধ্যে আমন আর শান্তি আনি দেও, বাংলার মধ্যে আমন আর শান্তি আনি দেও। আয় আরহামার রাহিমিন, আনা বুঝিয়া, আয় আল্লাহ, আমি কুনু অপরাধী নায়, আমি কেউরর বর্তনর ভাত কাড়িয়া নিছি না, আমি কুনু কেউররে গালি দিছি না। আল্লাহ, যেরায় আমরারে কষ্ট দের, এরারে বুঝর তৌফিক আতা ফরমাও। আয় আল্লাহ, হামাস আর ফিলিস্তিনর মুসলমানরে আপনে মায়া করো, নুসরত করো, নুসরত করো, ইয়া আল্লাহ। যত মানষে এখন সদকা দিলা, বিগত দিছইন, প্রতি বছর দেইন, আর আগামীতে দিবা লেখাইছইন, ওয়াদা করছইন, সারার সদকার খবর, আয় আল্লাহ, আমরা গুনাগার অকলর ফটো ছবি সহ নিয়া মদিনার সোনার চান্দর কমলিওয়ালার রওজাত পৌঁছাইয়া দেও। আমিন, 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 আল্লাহ তুমি আমিন, মোহাম্মদ মোস্তফা নবী জামিন, মোহাম্মদ মোস্তফা নবী জামিন। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে নবী বিনে উপায় নাই, রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই। রব্বানা ইয়া, রব্বানা ইয়া আল্লাহ, রব্বানা মাফ করি দেও আমরার জীবনের যত গুনা, মাফ করি দেও আমরা সকলের জীবনের যত গুনা। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين برحمتك يا أرحم الراحمين. পেয়ারা হাজিরিন, দোয়া করবা, ইনু শিন্নি আছে, শিন্নি খাইয়া যাইবা, বাদেও ওয়াজ আছে। আর আমারে কেউ বিরক্তি দিবা না, আমি বেমারি মানুষ, দোয়া করছি, মুসাফা সালামর লাগি বিরক্তি দিবা না।